بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އަދި މިއަދުގެ ޕްރެސް ކޮންފަރެންސަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ފަށަމުން ބައެއް ކަންކަން މި ދަންނަވާލާފަ ހަމަ އިރާދަކުރެއްވިޔާ އުއްމީދު ކުރޭނެ ހަމަ ސުވާލު ކުރައްވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ދެއްވޭނެ ކަމަށް. މި އެއްކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުގެ މުޖްތަމަޢުގަ ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ އޮތް ކަމެއް ނަފްސާނީ މި އެކި ކަހަލަ ބަލިތަކާ ގުޅޭ މެންޓަލް ހެލްތް ދާއިރާގެ ކަންތައްތައް. މި މައްސަލަޔަކީ އަޅުގަނޑު ތެރޭގަ ވަރަށް ބޮޑަށް މި ބޮޑު ވަމުން އަންނަ ކަމެއް. އެކަމަށް އެކަށީގެން ވަރަކަށް ކަންތައްތަކެއް ސަރުކާރުން އަދި މުޖްތަމަޢުގެ ތެރޭގަ މިހާތަނަށް އެންމެ ދޭވަރަކަށް ނުކުރެވޭ ކަމެއް ކަމަށް ވާތީ، އަޅުގަނޑުމެން މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ ކަމެއް މި ދާއިރާގަ ހުރި މައްސަލަތައް ހައްލުކުރުމުގަ އެކަށީގެންވާ ކަންތައްތަކެއް، ރަނގަޅު އިސްލާހީ ކަންތައްތަކެއް ކުރުން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެން އެއްކަމަކަށް މި އާސަންދައިން ފްރީކޮށް މި ދާއިރާގެ، މެންޓަލް ހެލްތް ދާއިރާގެ ހުރިހާ ޓްރީޓްމަންޓެއް މިހާރު މިވަނީ ކަވަރ ކުރަން ފަށާފަ ޖެނުއަރީ 1ން ފެށިގެން. އެވެސް ވަރަށް ބޮޑު ލުޔަކަށް ވާނެ އަތުންދާ ޚަރަދު ކުޑަވެގެން ދިޔުން. ދެން އެއީ ކަމަކު އެ މައްސަލަ ދިމާވީމަ، ނޫނީ ދިމާވަމުން ދާއިރުގަ ދޭ ޓްރީޓްމަންޓް. އޭގެ ކުރިން، މައްސަލަ ދިމާވުން ކުރިން ކުރަން ޖެހޭ ކަންކަން ވެސް ހުންނާނެ. އަދި ކޮންމެ ގޮތެއް ވެސް އާސަންދައިން މި ކަވަރޭޖް ފްރީކޮށް ދޭން ފެށި ފަހުން، ޖެނުއަރީ 1ން ފެށިގެން، އިރާދަކުރެއްވީތީ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކަށް ޚިދުމަތް ދެވިއްޖެ. ޖެނުއަރީ 1ން އޭޕްރީލް މަހުގެ މި 23 އާ ހަމަޔަށް އަޅުގަނޑަށް ލިބިފައި ހުރި މައުލޫމާތަށް ބަލާއިރުގަ، 10,954 ޕޭޝަންޓުން ނޫނީ ފަރާތްތަކަށް މެންޓަލް ހެލްތް ދާއިރާއިން ސައިކިއަޓްރީ ކޮންސަލްޓޭޝަން އަދި ސައިކޮލޮޖިކަލް ތެރަޕީ ކަވަރޭޖް ދެވިފަ އެބަވޭ. މި 1 ޖެނުއަރީން 26 އޭޕްރީލާ ހަމަޔަށް. އަދި އޭގެ އިތުރަށް ވެސް ހަމަ އެކި އެކި އަތޮޅުތަކުގަ ވެސް އެކި ކަހަލަ މިކަމާ ގުޅޭ ޚިދުމަތް ދިނުމުގެ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަވޭ. ދެން މި ދާއިރާއިން އެކި ކަހަލަ ޚިދުމަތްތައް ދިނުމުގެ ގޮތުން ކުރެވޭ އިތުރު ކަންކަމުގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މެންޓަލް ހެލްތް ހޮސްޕިޓަލެއް ގާއިމްކުރުމަކީ އަޅުގަނޑުގެ ވައުދުގެ ތެރޭގަ އަދި ކުރީ ސަރުކާރުން ފެށިގެން އޮންނަ ކަމެއް، އަޅުގަނޑުވެސް ކުރަން ނިންމާފައި ކަމެއް. ދެން މިކަމުގަ ވާގޮތަކީ އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮތީ ބޭރުގެ އެހީއެއް މެދުވެރިކޮށް މިކަން ކުރަން. ދެން ބޭރުގެ ލޯން، މި ލޯނުން މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ވާނީ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަދާ ހަމަޔަށް ކޮށްފަ. އެހެން ނަމަވެސް އަދިވެސް އެ ޕްރޮސީޖާ ދިގުކަމުން މީގެން ލޯނެއް ހަމަޖެހިގެން މި ޕްރޮޖެކްޓް އަދި މިކަހަލަ އެއްވެސް ޕްރޮޖެކްޓެއް ފެށޭގޮތް ނުވެ ލަސްވަމުން ދާތީ. އަދި މި މައްސަލަ އިތުރަށް ވަރަށް ބޮޑަށް ރާއްޖޭގަ ބޮޑު އިތުރު އެހީތެރިކަމެއް ބޭނުންވާ ހިސާބަށް ގޮސްފައިވާ ބޮޑު މައްސަލައަކަށް ވާތީ، އަޅުގަނޑުމެން މިހާރު މަޝްވަރާކޮށްފަ ސަރުކާރުގެ ބަޖެޓުން ސީދާ މި މެންޓަލް ހެލްތް ފެސިލިޓީ ހޮސްޕިޓަލް އެޅުމަށް މިހާރު މި ނިންމީ. އެކަމަކު އޭގެ މާނައެއް ނޫން މި ލޯން ފެސިލިޓީ ލިބޭ ދުވަހަކުން ނޫނީ ހަމަޖެހިގެން އެކަން ނުކުރާނެ ވާހަކަ. އެއަށް އަދި އަޅުގަނޑުމެން ޑިސިޝަނެއް ނަގާނަން. އަޅުގަނޑުމެން ބޮޑަށް ބަލާނީ އެ ލޯން އެހެން ހެލްތް ދާއިރާގެ އެހެން ކަމަކަށް ބަދަލު ކުރުމަށް. އެހެންނަމަވެސް އެ ޑިސިޝަން އަދި ފައިނަލް ނުކޮށް، ފުރަތަމަ އަޅުގަނޑު މި ނިންމީ ސަރުކާރުގެ ބަޖެޓުން ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ގޮތުގަ މި އަހަރުގެ ބަޖެޓުގަ ކަނޑައަޅާފައި ސްޕޭސްގެ ތެރެއިން މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔުމަށް. ދެން އޮރިޖިނަލީ ލޯން އެހީގަ އަޅަން ނިންމާފައި ހޮސްޕިޓަލް އަޅަން އޮތީ މި ލާމަތޮޅުގަ ގަމުގަ. އެ ޕްރޮޖެކްޓް އަދި އެތަނުގަ ހަމަ މި ކުރިއަށް ގެންދިޔުން އަދި އެގޮތުގަ ބާއްވާފަ އެ ކެންސަލް ނުކޮށް، މިދެންނެވިހެން އެއަށް ފަހުން ގޮތެއް ނިންމާނެ. މާލޭގަ މި ހޮސްޕިޓަލް އަޅަން މި ނިންމީ މިހާރު. މާލެ ސިޓީ މި ރީޖަންގަ އެންމެ ގިނައީ މީހުން ވެސް އަދި މައްސަލަ ގިނަ ކުދިން ވެސް. އަޅުގަނޑު ބަލާލާއިރުގަ މި މައްސަލާގަ މިދެންނެވި މެންޓަލް ހެލްތް މި ކޮންސަލްޓޭޝަން ޖެނުއަރީ 1ން ފެށިގެން 24th އޭޕްރީލާ ހަމަޔަށް ނެގި ކުދިންނަށް ބަލާއިރު، މީހުންނަށް ބަލާއިރުގަ މި މާލޭން އެބަތިބި 8125 ފަރާތަކުން މިދިޔަ ކުޑަ ދުވަސްކޮޅު ވެސް އާސަންދައިން މި އެހީ ހޯދާފަ، އެކި ކަހަލަ ޓްރީޓްމަންޓް. އެހެން އެއީ ވަރަށް ބޮޑު އަދަދެއް. ޔުނީކް ޕޭޝަންޓުންނަށް ބަލާއިރުގަ ވަރަށް ބޮޑު އަދަދެއް. އެ މުޅި އަދަދުގެ ވެސް ހަމަ ބޮޑު އިންސައްތައަކީ މާލެ ސަރަހައްދު. އެހެންވީމަ މާލޭގަ، އަނެއްކާ މާލޭ ރައްޔިތުން ވަރަށް ގިނަ ކަންކަމަށް ވަޑައިގަންނަވާ. އެހެންވީމަ ހޮސްޕިޓަލް މާލޭގަ އިރާދަކުރެއްވިޔާ ގާއިމް ކުރުމަށް ފަންޑު މިހާރު ބަޖެޓް ތެރެއިން އަޅުގަނޑު މި ހަމަޖެއްސީ. ދެން ހަމަޖައްސާފަ، މި އެ ޕްރޮޖެކްޓް އިރާދަކުރެއްވިޔާ މި ވަރަށް އަވަހަށް އޮންނަ ބިޑިން ޕްރޮސެސް ނޫނިއްޔާ ޕްރޮކިއުމަންޓް ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެން ބަޔަކާ ހަވާލުކޮށްގެން މަސައްކަތް ފައްޓާނަން. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އެކަމާ ގުޅޭ މެންޓަލް ހެލްތާ ބެހޭ ބިލެއްވެސް މި އަހަރު މަޖިލީހަށް ފޮނުވާ އަޅުގަނޑުމެން އޮންނާނީ ކަނޑައަޅާފަ. އެހެންވީމަ އެއީ އެކަމުގަ އަޅުގަނޑު މިހާރު ކުރަން ނިންމާފަ އެއްކަމެއް. ދެން މިއާ ގުޅިފަ އެބައި މި ބުލީ ކުރުމުގެ މައްސަލަ. މީ ދެން އިއްޔަކު މިއަދަކު ފެށިފަ އޮތް ކަމެއް ނޫން، އަނެއްކާ ރާއްޖޭގެ އެކަނި އޮންނަ ކަމެއް ވެސް ނޫން. މީ ދެން ހަމަ ވަރަށް ޑީޕް ރޫޓެޑް، އިންޓަކަނެކްޓެޑް ބައިވަރު މައްސަލަތައް ހިމެނޭ ވަރަށް ނުރަނގަޅު އާދައެއް. އެންމެ ތުއްތު ކުދިންނުން ފެށިގެން ގޮސް ބޮޑެތި މީހުންނާ ހަމަޔަށް އޮންނަ ކަމެއް. ދެން މިކަން ހުއްޓުވުމަށްޓަކާ ވެސް ސަރުކާރު ލެވެލްގަ ވެސް ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަން، މިހާތަނަށް ކޮށްފަވާނެ އަދި ކުރަން ގަސްތުވެސް ކުރަން އިތުރު ކަންތައްތައް. އެނގިވަޑައިގަންނަ ފަދައިން މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނީ ނިޒާމުގެ ތެރޭގަ ވެސް ބުލީ ކުރުމާ ގުޅޭ ކަންކަމަށް ފިޔަވަޅު އެޅޭ ގޮތް ވަނީ ފަހިވެފަ. އެއީ ދިވެހިރާއްޖޭ ގާނޫނު އުގޫބާތަށް ގެނެވުނު ހަވަނަ އިސްލާހު މި ސަރުކާރުން 2026ގެ ޑިސެމްބަރު 17ގަ ގެނައި ހަވަނަ އިސްލާހުގަ ސައިބަ ވަޔަލެންސްގެ އަމަލުތަކީ ކުށެއް ކަމަށް އޮންނާނީ ކަނޑައަޅާފަ. އޭގެ ތެރޭގަ ސައިބަ ސްޓޯކިންގެ އަމަލުތައް ވެސް ހިމެނޭ. އަދި މިފަދަ އަމަލުތައް ފުލުހުން ތަހުގީގު ކުރުމަށްފަހު ދައުވާ ކުރުމަށް ޕީޖީއަށް ވެސް ހުށައެޅުން ހަމަ ކުރިއަށްދޭ. އޭގެ އިތުރަށް ވެސް، މި އެހެންވީމަ މިކަން އިތުރަށް މި ގާނޫނީ ނިޒާމް ތެރެއިން ހުއްޓުވުމަށްޓަކާ، އަދި ޕްރިވެންޓިވް އެކިކަހަލަ މެޝަރސްތައް ލުމަށްޓަކާ، އަދި މިފަދަ އަމަލުތައް ކުރާ ފަރާތްތަކަށް ފިޔަވަޅު އެޅުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، ބުލީ ކުރުން އެއީ ގާނޫނީ ކުށެއްކަމަށް ކަނޑައެޅުމަށް އެކަމާ ގުޅޭ ޚާއްޞަ ގާނޫނެއް، އެންޓި ބުލީ ގާނޫނެއް ތައާރަފް ކުރުމަށް ސަރުކާރުން މިހާރު މަސައްކަތް ފަށައިފި. އެހެންވެ އެ މަސައްކަތް މިހާރު އޭޖީ އޮފީހުން އެބަ ކުރިއަށް ގެންދަވާ ކަމާ ގުޅޭ ފަންނީ ބޭފުޅުންގެ ވެސް ލަފަޔާ އެކީގަ އިރާދަކުރެއްވިޔާ މި ބިލް އަޅުގަނޑުމެން ފަރުމާ ކޮށްފަ، މަޝްވަރާގެ ހުރިހާ ޕްރޮސެސްއަކާ އެކީގަ ނިންމާފަ އިރާދަކުރެއްވިޔާ މަޖިލީހަށް ފޮނުވާނަން އެންޓި ބުލީ ގާނޫނެއް. އެހެންވެ އިރާދަކުރެއްވިޔާ މި ގާނޫނު އައުން ވެގެން ދާނެ މި ވަރަށް ބޮޑު ލުޔެއް މި މައްސަލަ ހައްލު ކުރުމަށް އަޅުގަނޑުމެން ލިބިގެން ދާނެ ކަމަކަށް. މި ގާނޫނުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އެންޓި ބުލީ ގާނޫނުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ބަޔާން ކުރާނަން ވަރަށް ސާފުކޮށް ބުލީ ކުރުމުގެ އަމަލުތައް އެ ކޮން ގޮތަކަށް ކިހިނެއް ހިނގާ، އަމަލުތައް ކޮން ގޮތަކަށް ކުށަކަށް ވާ ކަމެއްކަން. ގާނޫނު ހިނގާ ދާއިރާތައް ވެސް ވަރަށް ސާފުކޮށް ކަނޑައެޅިގެން ދާނެ. މީގެ ތެރޭގަ ސްކޫލްތަކާ، އެހެނިހެން ތައުލީމީ މަރުކަޒުތަކާ، އެތަންތަނުގަ ކިޔަވާ ކުދިންނާ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތައް، މި އަދި ވަޒީފާގެ މާހައުލުގަޔާ ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގަ މަސައްކަތްކުރާ ފަރާތްތަކާ، އެތަންތަނުން ހިދުމަތް ލިބިގަންނަ މީހުން ހިމެނޭހެން ތަފްސީލްކޮށް އަޅުގަނޑުމެން މި ބިލުގަ ފާހަގަކުރާނަން. އެފަރާތްތަކުގެ ހައްގުތަކާ ޒިންމާތައް ތަފްސީލްކޮށް ފާހަގަކުރާނަން. ދެން ހަމަ އޮންލައިން ބުލީން ވެސް އިނގޭތޯ، އޮންލައިން ބުލީ ކުރުމުން ހުއްޓުވުމަށްޓަކާ ވެސް އެކަމަށް ޚާއްޞަ ބައިތަކެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ގާނޫނު މި ފަރުމާ ކުރެވޭ ބިލުގަ އިރާދަކުރެއްވިޔާ ހިމަނާނަން. ސްކޫލްތަކާ ތައުލީމީ މަރުކަޒުތަކުގަ ބުލީ ކުރުން ހުއްޓުވުމާ ގުޅޭ ޚާއްޞަ ސިޔާސަތުތައް އެކުލަވާލުމަށް، ބުލީ ކުރާ ކުދިންނާ ދޭތެރޭ ފިޔަވަޅު އެޅޭނެ ޚާއްޞަ ނިޒާމެއް އެކުލަވާލުމަށް، ގަވާއިދުން މިކަމާ ގުޅޭ ގޮތުން މި މައްސަލަ ސެންޓްރަލް އެޖެންސީއަކަށް ރިޕޯޓް ކުރެވޭނެ ގޮތަށް، ސްކޫލްތަކާ ތައުލީމީ ނުވަތަ އުނގަންނައިދޭ ކޮންމެ މަރުކަޒެއްގަ ރަސްމީ މަންހަޖުގެ ތެރޭގަ މިކަމާ ގުޅޭ އެކި ކަހަލަ ކަންކަން ތަފްސީލްކޮށް ހިމެނިގެން ދިޔުމަށް، ދެން މިފަދަ ތަފްސީލީ އިޖުރާއަތްތައް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ގެންނާނަން. ބުލީކުރުމާ ފުރައްސާރަކުރުން ހުއްޓުވުމަށް އަދި އެކަމަށް އެކަށީގެންވާ އަވަސް މިނެއްގަ ފިޔަވަޅުތައް އެޅޭނެ މި މެންޑޭޓަރީ ޕަވަރ ހުރިހާ މަރުކަޒުތަކުގަ ގާއިމް ކުރުމަށްޓަކާ، މޭން ޕަވަރ ގާއިމް ކުރުމަށްޓަކާ، މާފު ކުރައްވާ، މި ހުރިހާ މަރުކަޒުތަކެއް ގާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ގާނޫނުގަ ތަފްސީލްތައް ބަޔާން ކުރެވި އެކަން ކުރިއަށް ގެންދާނެ ގޮތް ހިމެނިގެން ދާނެ. އަދި މިކަން ހުއްޓުމަށްޓަކާ ނޫނިއްޔާ ޕްރިވެންޓް ކުރުމަށްޓަކާ ވެސް އެކި ކަހަލަ ކަންކަން މި ބިލުގަ އަޅުމެން ހިމަނަން ވާނީ ނިންމާފަ. ހޭލުންތެރި ކުރުމުގެ އެކި ކަހަލަ މި ތަފްސީލްތައް، މިކަމަށް މަސައްކަތް ކުރަން ޖެހޭނެ މުއައްސަސާތައް. މި ދެން މިހެން ގޮސް އެންޓި ބުލީން އޮރިއެންޓޭޝަން ސެޝަންތަކާ، ވަޒީފާގެ މާހައުލާ ދެން މިހެން ގޮސް ހަމަ ހުރިހާ މި ދާއިރާތަކެއްގަ ދަރިވަރުންނާ ބެލެނިވެރިންނާ މަސައްކަތްތެރިންގެ ހައްގުތަކާ ޒިންމާތަކާ މިހެން ހުރިހާ ކަމެއް ތަފްސީލްކޮށް އިރާދަކުރެއްވިއްޔާ، ދުނިޔޭގެ އެހެން ތަންތަނުގަ މިކަމާ ގުޅޭގޮތުން އެންމެ ރަނގަޅަށް ޕްރެކްޓިސް ކުރާ ތަންތަނުގަ ހުރި މި ތަޖުރިބާތަކުގެ އަލީގަ އިރާދަކުރެއްވިއްޔާ އަޅުމެން މިކަމާ ގުޅޭ މި ބިލު މި ފަރުމާ ކުރަން ނިންމާފަ މިވަނީ. އާދެ، އެހެންވީމަ، މި މަސައްކަތް މި ފެށީ، އަޅުގަނޑު ހިތުން އަޅުމެން ގައުމުގަ އެބަ ޖެހޭ މިހާރު މި މައްސަލަޔަށް ވަށާޖެހޭ ފުރިހަމަ ހައްލެއް ގެންނަ މަސައްކަތް ކުރަން. އެހެންވީމަ، އެކަމުގަ ހަމަ ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން، ސަރުކާރުން ވަރަށް ބޮޑަށް ބޭނުން. މީ ހަމައެކަނި އެންމެ ބައިގެ ކަމަކަށް ވެގެންވާނެ މުޅި މުޖްތަމަޢުގެ ކަމެއް، ދިވެހި ހުރިހާ ރައްޔިތުންގެ ވެސް ހައްގެއް ޒިންމާއެއް އޮތް ކަމެއް. އެހެން ހުރިހާ ފަރާތްތަކުން އެކުވެރިކަމާއެކީގަ އެއް ރޫހެއްގަ، އެއް ނިޔަތެއްގަ މިކަމުގަ މަސައްކަތް ކުރުން ހަގީގަތުގަ ނަތީޖާ ނެރެވޭނެ ގޮތަކަށް އޮންނާނެ. އެހެން އަޅުގަނޑު އެއްވެސް މީހަކު ބޭނުމެއް ނުވޭ، އަޅުމެން އެއްވެސް ތުއްތު ކުއްޖަކަށް ނޫނިޔާ ބަލި މީހަކަށް ވެސް އެއްވެސް ފަރާތަކަށް މި އެއްވެސް ފަރާތަކުން ބުލީ ކުރުމުގެ އެއްވެސް އަމަލެއް ކުރިމަތި ވާކަށެއް. އަދި އެކަން ކުރިމަތިވާ ފަރާތްތަކުގެ ހައްގުތައް ވަގުތުން ރައްކާ ކުރެވޭނެ ގޮތްތައް، ރައްކާތެރި ކުރެވޭނެ ގޮތްތައް ވާން ޖެހޭ. އަދި އެކަން ކުރިމަތިވުން ހުއްޓުމަށްޓަކާ ވެސް ކަންތައްތައް ކުރެވެން ޖެހޭނެ. އެހެންވީމަ، ހުރިހާ ބޭފުޅުންގެ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑު ޔަގީން ކުރަން މިކަމުގަ ލިބިގެން ދާނެ ކަމަށް. އާދެ، އެހެން އެއީ އަޅުގަނޑު މައިގަނޑު ގޮތެއް ދަންނަވާލަން ބޭނުން އެއްކަމަކީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ މިހެން ހުރި ހުރިހާ ކަމަކަށް އެކަށީގެންވާ ހައްލުތައް ގެނައުމުގެ މަސައްކަތް ކުރުމާއެކީގަ، ހުރިހާ ދާއިރާއަކުން ރައްޔިތުންނަށް ހެޔޮ ގޮތްގޮތް ފަހިކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން. މިސާލަކަށް އިޤްތިޞާދީ ދާއިރާއިން ބަލާކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ މިވަނީ 21 ދުވަސް ތެރޭގަ ޖުމްލަ 924 މިލިއަން ޑޮލަރުގެ ދަރަނި ދައްކާފަ. އެއީ 2 އޭޕްރީލްގަ ސުކޫކް އަޅުގަނޑުމެން ޕޭކުރީ 524 މިލިއަން ޑޮލަރު. 23 އޭޕްރީލްގަ އަޅުގަނޑުމެން އިންޑިއާގެ ސްވޮޕް 400 މިލިއަން ޑޮލަރު ދެއްކި. އެހެން 21ކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން ވަނީ ގާތްގަނޑަކަށް ބިލިއަނެއްހާ ޑޮލަރުގެ ދަރަނި ދައްކާފަ މި ރައްޔިތުންނަށް މީގެ އެއްވެސް ކަހަލަ މި ޑިފޯލްޓެއް ގައުމަށް ކުރިމަތިވިޔަ ނުދީ، އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން މިކަން މިވަނީ އެއްވެސް ހަރު މުދަލެއް ވިއްކާ ނުލާ، ރަހުނަކަށް މި ދޫކޮށް ނުލާ، އަދި އޭގެ ބަދަލުގަ ކުރިން ރަހުނުކޮށްފަ ހުރި ތަންތަން ސަލާމަތްކޮށްގެން މިކަން ކޮށްފަ. އެހެން އިޤްތިޞާދު ރަނގަޅު ކުރަމުން، އަޅުގަނޑުމެންގެ މި ދަރަނިތައް ދައްކަމުން އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން ހަމައެކަނި ބޭރުގެ ދަރަންޏެއް ނޫން ދައްކަނީކީ. އެތެރޭގެ ދަރަނި ވެސް އިރާދަކުރެއްވީތީ ދައްކަން މި ސަރުކާރުން އެކި މީހުން ލައްވާ މަސައްކަތް ކުރުވާފަ، ދޭން ހުރި ފައިސާ ވެސް ދައްކަމުން މިދަނީ. މިގޮތުން ބަލާއިރުގަ 1 ނޮވެމްބަރު 2025ން ފެށިގެން ބަލައިފިއްޔާ، 26 އޭޕްރީލާ ހަމަޔަށް މިދިޔަ މުއްދަތު، ގާތްގަނޑަކަށް މިދިޔަ 6 މަސް ދުވަހަށް ބަލާއިރުގަ، އެކި އެކި ދިވެހި ފަރާތްތަކަށް، ލޯކަލް ވެންޑަރުންނަށް 3.3 ބިލިއަން، 3300 މިލިއަން ރުފިޔާގެ ބިލު ޕޭކޮށްފިން އަޅުގަނޑުމެން. 3300 މިލިއަން ރުފިޔާ އެއީ ރައްޔިތުން ކޮށްފަ ހުރި މަސައްކަތް. އެކި އެކި ކުންފުނިތައް މެދުވެރިކޮށް ނޫނީ މިނިސްޓްރީތައް މެދުވެރިކޮށް ކޮށްފަ ހުރި މަސައްކަތަށް އަޅުގަނޑުމެން ދީފީމޭ 3300 މިލިއަން ރުފިޔާގެ ބިލު ޕޭކޮށްފިން. ދެން އެއީ އެވްރެޖްކޮށް ބަލާއިރުގަ މި ހަމަ ރަފް އެވްރެޖް އިނގޭތޯ. ފިނޭންސް މިނިސްޓްރީން އަޅުގަނޑަށް ފޮނުވާފަ ހުރި މައުލޫމާތަށް ބަލާއިރު، ކޮންމެ ހަފްތާއަކު ގާތްގަނޑަކަށް 700 ވެންޑަރުންނަށް މި ޕޭ ކުރެވެނީ، ޕޭ ކުރެވިއްޖެ މިދިޔަ 6 މަންތްސް ތެރޭގަ. ދެން އަނެއްކާ މި މަހުގެ ބާކީ މިއޮތް ދުވަސްކޮޅު ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ރެޑީކޮށްފަ މިހިރީ ގާތްގަނޑަކަށް 260 މިލިއަން ރުފިޔާގެ ބިލު އަނެއްކާސް އިތުރަށް ހަމަ ޕޭ ކުރަން ހުރި ފަރާތްތަކަށް ޕޭ ކުރަން، ލޯކަލް ވެންޑަރސް ދިވެހިންނަށް. ރާއްޖޭގެ އެކި އެކި މަސައްކަތްތައް ކުރާ، ސަރުކާރު އެކި ކަހަލަ މަޝްރޫއުތައް ނަގާ މަސައްކަތް ކުރާ ފަރާތްތައް މި. އެހެންވީމަ 3300 މިލިއަން ރުފިޔާ ޕްލަސް އަނެއްކާ މި ހަފްތާ ގާތްގަނޑަކަށް 260 މިލިއަން ރުފިޔާ މި ޕޭ ކުރެވިގެން މި ދަނީ. ބޭރުގެ ދަރަނިތައް ވެސް ދައްކަމުން ކުރާ ކަންތައްތައް މި. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބަލަނީ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް ދަތިވާ ކަންތައްތައް ނޫނީ ރައްޔިތުންނަށް ދޭން ހުރި ފައިސާ ވެސް ދެމުން، ރައްޔިތުން ބޮލުގަ އަޅުވާފަ ކުރިން އޮތް ދަރަނިތައް ވެސް ބޮލުން ނައްޓާ ރައްޔިތުން ދަރަނިން ސަލާމަތް ކުރުމުގެ ޑެޓް ޓްރެޕުން ސަލާމަތް ކުރުމަށް މަސައްކަތް ވެސް ކުރަމުން، ރައްޔިތުންނަށް ތަރައްގީގެ މަޝްރޫއުތައް ވެސް ގެނެސްދެމުން، މި އަދި މި ދެންނެވިހެން އިޖްތިމާޢީ ގޮތުން ހުރި މިކަހަލަ ނުރައްކާތެރި ކަންތައްތަކުން ވެސް މުޖުތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ އެންމެން ގުޅިގެން ބޮޑެތި މަސައްކަތްތަކެއް ކުރެވޭތޯ. އާދެ، އެހެން އެ ވާހަކަތައް އަޅުގަނޑު ހަމަ ދަންނަވާލާފަ ދެން އަޅުގަނޑު ހަމަ ގަސްތު ކުރަނީ ލިސްޓަށް ދާން. އެހެންވީމަ ގުރުއަތު ނެގިފަ އިން ލިސްޓުން ތަރުތީބުން ހަމަ ފައްޓަވަމުން މިދަނީ. އަޅުގަނޑު ހަނާން އެމްއެމްޓީވީ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައިން. އެގޮތުން ހަމަ ފުރަތަމަ ސުވާލަކީ، ފުރަތަމަ ސުވާލަކީ، ބޭސްދިނުމުގަ މި ހުރި ދަތިތަކަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މިހާރު އެބަވޭ އޮންލައިންކޮށް ހަމަ ބޭހަށް އޯޑަރު ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާދެއްވާފަ. އަދި 24 ގަޑިއިރު ހިދުމަތްދޭ ނަންބަރެއް ވެސް ހަމަ އެބަ އިން. އެގޮތުން މި ބޭސް ލިބުމުގެ މި ދަތިތަކަށް ރައްޔިތުންގެ ބޮޑު ކަންބޮޑުވުމެއް ވެފަ އޮތް މި ދަނޑިވަޅުގަ މި ގެނެވުނު ބޮޑު ބަދަލު ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަންފީޒު ކުރުމަށްޓަކާ ކޮބާތޯ ސަރުކާރުގެ މި އޮތް ޕްލޭނަކީ؟ ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑުގެ މީނީ މި އާރްޑީސީގެ މަޝްރޫއުތަކަށް ބޭނުންވާ ގިނަ އަދަދެއްގެ މެޝިނަރީޒް މިވަނީ މި މަހުގެ ފުރަތަމަ ހަފްތާގަ ގެނެވިގެން ގޮސްފަ. ދެން އުމްރާނީ ތަރައްގީގެ ތާރީހުގަ ފާހަގަކޮށްލަންޖެހޭ މި ދިވެހި ރާއްޖޭގަ މި އެއްފަހަރާ މިހާ ގިނަ އަދަދެއްގެ އުޅަނދު ފަހަރާ މެޝިނަރީޒް ގެނަ ފުރަތަމަ ފަހަރު. ދެން މި އުޅަނދުތަކާއެކު މަނިކުފާނު ގަބޫލުކުރައްވާ ގޮތުގަ ކޮބާތޯ ތަރައްގީގެ މަޝްރޫއުތަކަށް އަންނާނެ ޖުމްލަ ކުރިއެރުމަކީ؟ އަދި އެހެން ކުންފުނިތަކުގެ މަޝްރޫއުތަކަށް މި ދުވެލި ގެނައުމުގަ ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ފުރަތަމަ ސުވާލުގަ ހަމަ ދަންނަވާލަން އޮތީ، ސަރުކާރުން ބޭހުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މިވަނީ މިހާރު މިކަމަށް ޚާއްޞަ ކުންފުންޏެއް އުފައްދާފަ، ސްޓޭޓް ފާމަސިއުޓިކަލް ކޮމްޕެނީ، ނޫނީ ކުރުކޮށް ސްޓޭޓް ފާމާ. ސްޓޭޓް ފާމާއިން އެދަނީ މި މައްސަލަ ހައްލު ކުރުމުގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ވަރަށް ބާރު ސްޕީޑުގަ ކުރަމުން، ތައްޔާރީތައް ވަމުން، ގުދަންތައް ހަދާ، މި ސިސްޓަމް ގާއިމްކޮށް، މި ބޭސް ގެނައުން، ދެން މިހެން ގޮސް ހުރިހާ ކަމެއް. ދެން އަޅުގަނޑުމެން ހަމަ މަޑުމަޑުން އެސްޓީއޯއިން ކުރަމުންދިޔަ ބޭހުގެ ވިޔަފާރި ޓްރާންސްފާ މި ކުރަނީ ސްޓޭޓް ފާމާއަށް. ކޮށް އަދި އިތުރަށް ވަރުގަދަ އިރާދަކުރެއްވިއްޔާ މި ކުރަނީ. ދެން އުއްމީދަކީ ވަރަށް ސްމޫތް ޕްރޮސެސްއަކުން ގޮސް އެއްކޮށް މިކަން ހައްލުވާނެ. ދެން އެންމެ ގިނަ އަޅުގަނޑަށް ވެސް ފާހަގަވި އެއްކަމަކީ، ދާއިމީ ބައްޔަށް ބޭސްކުރާ ފަރާތްތަކުގެ ބޭސް ހޯދުމުގަ ހުރި ދަތިތައް. އަޅުގަނޑު ޑޯ ޓު ޑޯއަށް ދިޔައިރު ނިދާ ކޮންމެ ފަހަރަކު ހަމަ ދިމާވޭ ކޮންމެ ދުވަހަކުވެސް މިކަހަލަ ކޭސްއަކަށް. އެހެން އެ މައްސަލަ ހައްލު ކުރުމަށް ވަރަށް އިސްކަމެއް އެބަދޭ ސްޓޭޓް ފާމާއިން. ނިޒާމެއް ގާއިމް ކުރުމަށް އެކި ކަހަލަ ދާއިމީ ބަލިތަކަށް މަންތްލީ ބޭސް ބޭނުންވާ ފަރާތްތައް ތިބޭ. އެހެން އެއަށް ވަރަށް އިސްކަމެއް ދޭން އަޅުގަނޑު މިހާރު ވާނީ ހަމަ ރަސްމީކޮށް ވެސް ސްޓޭޓް ފާމާއަށް އެކަމުގެ މި ޓާގެޓްތަކެއް ދީފަ. އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ހައްލެއް ގެނެސްދެވޭނެ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭހު ވާހަކަ ދައްކާއިރުގަ ދެންމެ އަޅުގަނޑު ކުރިން ފާހަގަކުރި މި ވެންޑަރުންނަށް ޕޭ ކުރާ ވާހަކަ. އޭގެ ތެރެއިން ހަމަ ބޮޑު އިންސައްތައަކީ ވެސް ހަމަ މި އެކި އެކި ފާމަސީތަކަށް ކޮށްފަ ހުރި ޕޭމަންޓްސް. ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އިސްކަން ދެން ކޮންމެ ވީކަކު ނޫނިއްޔާ މި ޕޭ ކުރާ ކޮންމެ ފަހަރަކު، މި ދެންމެ އަޅުގަނޑު މި ދަންނަވާ 250 މިލިއަން ނެކްސްޓް ފިއު ޑޭސް ތެރޭ ޕޭ ކުރަން އޮތް 250ގެ 60. 260 މިލިއަން ތެރޭގަ ވެސް ވަރަށް ބޮޑު އަދަދަކީ ހަމަ އާސަންދަ މެދުވެރިކޮށް މި އެކި ފާމަސީތަކަށް މި ޕޭ ކުރަން ހުރި ފައިސާ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑު އިސްކަމެއް ދެން ބޭސް ފަރުވާ، ބޭހަށް ބޭނުންވާ މި އެހީތެރިކަން ނޫނީ ފައިސާ ދެއްކުމު ކަންތަކުގަ ވެސް. އެހެންވީމަ ސްޓޭޓް ފާމާ އިރާދަކުރެއްވިއްޔާ ދެންމެ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު މި ފަށައިގަންނަ ހުރިހާ ކަމެއް ދެމެހެއްޓެނިވި ގޮތެއްގަ ގެންދެވޭނެ ގޮތަށް ކަންކަން ރާވާނެ. އެއީ ހަމަ މިކަމަށް 100% ފޯކަސްޑްކޮށް އުފެއްދި ކުންފުންޏެއް. މެޑިސިންއާ މެޑިކަލް ޑިވައިސަސް ހޯދާ، ރާއްޖޭގަ މިކަމުގެ ދަތިކަން ނާންނާނެ މިންވަރަށް މިކަން އެސްޓެބްލިޝް ކުރަން. އެހެން ނޫނީ މިވާ ގޮތަކީ، އެކި ޕްރައިވެޓް ފަރާތްތަކުން ނޫނިއްޔާ ދެމެހެއްޓެނި ނޫން ގޮތަކަށް މިކަން ކުރެވޭއިރުގަ، މި ރައްޔިތުންނަށް ލިބެންޖެހޭ ޔަގީންކަން ނުލިބެނީ. އެހެންވީމަ އެކަން ހައްލު ކުރެވޭނެ. ދެން ޕްރައިވެޓް ފަރާތްތަކުން ހަމަ މި މަސައްކަތުގަ ހަމަ ކުރިއަށް ދެވޭނެ. އެއަކު އަޅުގަނޑުމެންނެއް ހުރަހެއް ނާޅަ. ދެން އާރްޑީސީ ކަންތައް ތި ވިދާޅުވި، އާދެ، އާރްޑީސީއަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު މަޝްރޫއުތައް ހިންގާ ކުންފުންޏެއް، ހާއްސަކޮށް މަގުހެދުމާ ގުޅޭ ހުރިހާ މަޝްރޫއުތަކެއް ގާތްގަނޑަކަށް. ދެން އާރްޑީސީ އަޅުގަނޑުމެންނާ ހަވާލުވިއިރު އޮތީ ވަރަށް ބޮޑަށް މި އިނދަޖެހިފަ އެއްވެސް ކަހަލަ އަމިއްލަ ކެޕޭސިޓީގެ މަސައްކަތް ކުރެވޭ ވަރުގެ ފެންވަރެއް ނެތް. ދެން އެހެންވީމަ ސަރުކާރުން މި އާރްޑީސީއަށް މަގުފަހި ކޮށްދިނީ މިކަމަށް ބޭނުންވާ މެޝިނަރީސްތައް ހޯދަން. އެހެން މިހާރު އެ ހޯދި ތަކެތި ބޭނުންކޮށްގެން، ވަރަށް ބާރު ސްޕީޑުގަ އިރާދަކުރެއްވިއްޔާ، ޕެރަލަލީ އެކި ރަށްރަށުގަ މަސައްކަތް ހިނގާނެ. ދެން މިކަމަށް ބޭނުންވާ މުވައްޒަފުން ވެސް ވަރަށް ބައިވަރު މުވައްޒަފުން ވެސް އެކި ރަށްރަށުގަ މިހާރު މި ނަގާފަ ވަނީ. ދެން ޓްރޭނިން ދިނުމުގެ މަސައްކަތް އަޅުގަނޑު އެންމެ ފަހުން މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ބަލާލި އަޕްޑޭޓްސް، އެކަމް މިއަދަކު އަޅުގަނޑު ބަލާލި ފެންނެ، ޓްރޭނިން ޕްރޮގްރާމްތައް ހިންގަނީ މި މެޝިނަރީސް ބޭނުން ކުރާނެ ގޮތުގެ. ދެން އެމީހުންގެ ފަރާތުން އިކުއިޕްމަންޓްސް ފޯރުކޮށްދިން ކުންފުނީގެ ފަރާތުން މީހުން އައިސްގެން މުވައްޒަފުން ޓްރޭންކޮށް، އިރާދަކުރެއްވިއްޔާ ޕެރަލަލީ ހަމަ ގިނަ ރަށްތަކެއްގެ މަސައްކަތް ފެށިގެން ދާނެ މި ބާރު ސްޕީޑުގަ. ދެން ހުރި ކުންފުނިތަކަށް ވެސް ބޭނުންވާ ތަކެތި ހޯދުން މަސައްކަތް އެބަ ހިނގާ. މިސާލަކަށް ވެމްކޯއަށް ބޭނުންވޭ ވަރަށް ގިނަ ތަކެތި، ވޭސްޓް މެނޭޖްމަންޓް މަރުކަޒުތައް ގާއިމް ކުރުމަށް، އަދި ވޭސްޓް މެނޭޖްމަންޓުގެ މަސައްކަތަށް. ވެމްކޯއަށް ވެސް މިކަހަލަ މުހިއްމު މި މެޝިނަރީޒާ އިކުއިޕްމަންޓްސް ހޯދާދިނުމަށް ސަރުކާރުން މިހާރު ވަނީ މަސައްކަތްތަކެއް ފަށާފަ. އެހެން އެގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ ސަރުކާރުގެ އެސްއޯއީތަކަށް ޚާއްޞަ އިސްކަމެއް ދީގެން މަސައްކަތް ކުރެވޭތޯ. ޝުކުރިއްޔާ. އާދެ. މި އަޅުގަނޑު އުސޭމީން ސީއެންއެމް އިނގޭތޯ. މި އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު މެންޓަލް ހޮސްޕިޓަލް ދެން އަޅާ ވާހަކަ ވިދާޅުވެއްޖެ ދެންމެގަ. ދެން އެ މެންޓަލް ހޮސްޕިޓަލް އަޅަން ކިހާ ވަރެއް ހަރަދުވާނެ ކަމަށް ބެލެވޭތޯ؟ ދެން ކިހާ ދުވަހެއް ތެރޭ އެޅިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މިހާރު އަނެއް ތެލެސީމިއާ ސެންޓަރ، ކުރީގެ ތެލެސީމިއާ ސެންޓަރ އެތާ ޖީޕީ ކްލިނިކެއް އަޅާ ވާހަކަ ބުނެލާފަ އިނީ. ދެން އެތަން ކިހާ ހިސާބެއް ތެރޭގަ އެ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އާދެ. މެންޓަލް ހެލްތް ހޮސްޕިޓަލް، އާދެ، އަޅުގަނޑުމެން ހަދާފައި މި ބޭރުގެ ލޯން އެހީގެ ބޭނުމަށް ހުށައެޅި ޕްރޮޕޯސަލް. އެ ޕްރޮޕޯސަލްގެ ޓޯޓަލް އަދަދަކަށް އިނީ 18 މިލިއަން ޑޮލަރު އިނގޭތޯ. އެކަމް އެއީ ބޭރުގެ ލޯން އެހީގެ ދަށުން ދާ ގޮތަށް. ލޯކަލީ ކުރަންޏާ އިރާދަކުރެއްވިއްޔާ މިވަރު ކުޑަވާނެ. ދެން ގާތްގަނޑަކަށް 14,000 އަކަފޫޓުގެ ބިމެއް އަޅުގަނޑުމެން މީގަ މިއިންދީ ޑިޒައިން ކޮށްފަ، އޯޕަން ސްޕޭސް ހުރިހާ ކަމެއް ލާފަ. މި ލާމަތޮޅު ގަމުގަ އަޅަން ނިންމާފަ އިންތަން. ދެން އަޅުގަނޑު މިހާރު މާލެ އޭރިއާއިން، މާލެ ސިޓީގެ ސަރަހައްދުން އަޅުގަނޑު އައިޑެންޓިފައި ކޮށްފިން ގާތްގަނޑަކަށް މިވަރު ބިމެއް، ރެޑިލީ ސްޓާޓް ކުރެވިދާނެ ބިމެއް އިނގޭތޯ. އެހެން އަޅުގަނޑު މިދިން ދެ ފިގައަކީ މި ބޭރުގެ އެހީގަ އެޅުމަށްޓަކާ ނިންމާފަ އިން އިމާރާތް ނޫނީ ފެސިލިޓީގެ ފިގަސްތައް. 18 މިލިއަން ޑޮލަރު ގާތްގަނޑަކަށް، ދެން ގާތްގަނޑަކަށް 14,000 އަކަފޫޓުގެ ބިމެއްގަ. ކުދިކުދި ވޭރިއޭޝަން އަންނާނެ އިނގޭތޯ މިކަން ލޯކަލީ ކުރާއިރުގަ. އިނގޭތޯ ކޮންމެހެން 18 މިލިއަން ހަރަދެއް ނުވެސް ވާނެ ކަންނޭނގެ. އެވަރު ކުޑަ ކުރަން އަޅުގަނޑު މަސައްކަތް ގައިމުވެސް ކުރާނަން. އިނގޭތޯ ހަމަ ވަރަށް ބޮޑު ތަނުން ކުޑަވެސް ކުރެވިދާނެހެން ހީވަނީ. އަދި 14,000 އަކަފޫޓު ދެން އަދަދު އޭރިއާ އަޅުގަނޑު ބަލާނީ 20,000 ތަނަވަސް ކުރަން. ކޮންމެ ގޮތެއް މިކަހަލަ ފެސިލިޓީއެއްގަ ހަމަ ޖާގަ ތަނަވަސް ވާން ޖެހޭނެ. އެހެން ގާތްގަނޑަކަށް 14,000 އަކަފޫޓުގެ ބިމެއް މިހާރު އޮތީ އައިޑެންޓިފައި ކުރެވިފަ. އެހެންވީމަ އެއީ އެ ކަންތައް. ދެވަނަ ސުވާލާ ބޮޑަށް ނޯޓް ކޮށްނުލެވުނު. ކީކޭތޯ ވިދާޅުވީ؟ އާދެ، ތެލެސީމިއާ ސެންޓަރު ކުރިން ހުރިތާގަ، އާދެ، ސޮރީ އިނގޭތޯ. މި އަޅުގަނޑުމެން ޖީޕީ ކްލިނިކް ހަދަން މިހާރު އެވަނީ މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލުން މަސައްކަތް ފަށާފަ. ވަރަށް ބާރަށް އެތަން މި އިންޓީރިއާ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ، ސިވިލް ވޯކްސް މަސައްކަތްތައް. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ހަމަ މި ކުރިއަށް އޮތް ގާތްގަނޑަކަށް 3 މަސް ނޫނީ 4 މަސްތަކުގެ ތެރޭގަ މި އެތަން ނިންމާ ހުޅުވަން. އަދި ހަމަ އެއާއެކީގަ ހުޅުމާލެ ފޭސް 2ގަ ވެސް އެބަ ތަނެއް ތައްޔާރުވޭ. އަދި ފޭސް 1ނުން ވެސް މިހާރު ވަނީ އަޅުގަނޑަށް އިނގިފައި ގޮތުން މައުލޫމާތު ލިބޭ ގޮތުގަ ތަނެއް ލިބިފަ. މި ތިން ތަން ކުރިއަށް އޮތް 3-4 މަންތްސް ތެރޭގަ ނިންމާފަ ހުޅުވަން. އިނގޭތޯ އެހެން ގޮތަކަށް ދަންނަވަންޏާ، ޖުލައި މަސް ހިސާބަށް ދާއިރު، ޖުލައި އޮގަސްޓް ހިސާބަށް ދާއިރު އުއްމީދަކީ އިރާދަކުރެއްވިއްޔާ މާލެ ސިޓީގަ ހުންނާނެ ހަތަރު ޖީޕީ. މިހާރު މާފަންނުގަ ހުރިތަން، އޭގެ އިތުރަށް އިތުރު ތިން ތަން އެ ހެންވޭރުގަ އަދި ހުޅުމާލޭގެ ދެ ތަން. އުއްމީދަކީ ހަތަރު ތަން ހުޅުވޭނެ ކަމަށް. އޭގެ ސަބަބުން ވަރަށް ބޮޑަށް ރައްޔިތުން ފަސޭހަވާނެ. އެއީ ކޮންމެ މީހަކު ބޭނުމެއް ނުވާނެ މި ސްޕެޝަލިސްޓެއް ހޯދާކަށެއް އަދި ފުރަތަމަ ފަށާގަންނައިރަކު. އެހެންވީމަ ޖީޕީ ދައްކާފަ. ދެން އެތާގަ ހަމައެކަނި ޖީޕީއެއް ނޫން، މި ޕަބްލިކް ހެލްތުގެ ހުރިހާ ކަމެއް، މި ޕްރައިމަރީ ހެލްތް ކެއާގެ ވަރަށް ގިނަ ކަންތައްތައް ބަލަހައްޓާ. އެހެންވީމަ ހުރިހާ ކަމެއް މި ބެލެހެއްޓޭ ތަނަކަށް ވާއިރުގަ ވަރަށް ފަސޭހަ ވެގެންދާނެ ލޯކަލީ މިތަންތަން ގާއިމް ވެގެން ދިޔާމަ. ދެން އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވަނީ މި މާލެން ބޭރަށްވެސް ދާ ގޮތަށް، މާނައަކީ ހުރިހާ ސިޓީތަކެއްގަ. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ސިޓީތަކެއްގަސް މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ޕްލޭންގަ މިއޮތީ ޖީޕީ ކްލިނިކް ސަރވިސް ފަށަން. ދެން އެކްސްޕޭންޑް ވެގެންދާނީ ދެން ނެކްސްޓް ފޭސްގަ އަރބަން ސެންޓަރތަކަށް ހަތް ތަނަށް. އެހެންވީމަ އެއީ ޕްލޭނަކީ. އާދެ. އަޅުގަނޑު ޖަޒްލާ ގާފް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، އާރްޓީއެލްގެ ހިދުމަތް ހުރިހާ އަތޮޅެއްގައި ފެށި މުޅި ރާއްޖެ އެއްވިއުގައި ގުޅާލާނެ ކަމަށް ލަފާކުރެވެނީ ކިހާ ތާކުތޯ؟ އަދި ލަސްކަމެއް މި އަންނަނީ ކީއްވެގެންތޯ؟ އާދެ، އާރްޓީއެލް ޚިދުމަތަކީ ވަރަށް މުހިއްމު ޚިދުމަތެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. މިހާރު ބާކީ ހުރި އަތޮޅުތައް އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ މިހާރު އުޅޭނީ ގާތްގަނޑަކަށް ހަތަރު އަތޮޅު ކަންނޭނގެ ބާކީ. މީގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެއް ދައްޗަކީ ހަމަ މި ޕޭމަންޓް ޑިލޭސްތައް އަންނަނީ. ކުންފުނިތަކާ މަސައްކަތް ހަވާލުކޮށްގެން މަސައްކަތް ކުރާއިރުގަ ވަގުތުން މަސައްކަތް ނިންމާލަންޏާ ދޭންޖެހޭ ޕޭމަންޓުގަ ޑިލޭސް އެބަ އާދޭ. ދެން އަޅުގަނޑު މި ފާހަގަކުރީ ލޯކަލް ވެންޑަރުންނަށް މިހާތަނަށް ވެސް ޕޭ ކޮށްފީމޭ މިތައް ބިލިއަން ރުފިޔާތަކެއް. ޕޭ ކުރާއިރުގަ ވެސް ހަމަ އެންމެ އެދެވޭ ގޮތެއްގަ އޮން ޓައިމް ޕޭ ނުކުރެވޭ. އެކަން ހަމަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ދެއްތޯ. އެހެންމަ އެންމެ އަވަހަށް ޕޭ ކުރެވޭނެ ގޮތަކަށް މި ދަންނަވަނީ، އޮން ޓައިމް ޕޭ ކުރެވޭ ނަމަ، މިއަށްވުރެ އަވަހަށް ނިމިފަ ހުންނާނެ ހަގީގަތުގަ. ދެން މިހާރު ގޮސް އޮތް ހިސާބުން އެކަމަކު އިތުރު މި ހިކަޕެއް ނައިސް ކުރިއަށް ދާނެ. އެހެންވީމަ ނެކްސްޓް 3-4 މަންތްސް ދެން އެންމެ ލަސްވެގެން އޮގަސްޓް މަހާ ހަމަ ޖުލައި އޮގަސްޓާ ހިސާބަށް ދާއިރަށް މި ބަލަނީ ބާކީ ހުރި ހުރިހާ އަތޮޅެއް ކަވަރ ކޮށްލެވޭނެ ކަމަށް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ފަށާފަވާ އަތޮޅުތަކަށް ބޭނުންވާ ސްޕެއާ ވެސަލްތައް ވެސް ހޯދަން އެބަ. ބްރޭކްޑައުން ވެސް ވާނެ ދެއްތޯ. އެހެންވީމަ އިތުރު ސްޕެއާ ވެސަލް ހޯދުން ވެސް އެބަ. އެހެންވީމަ އެއާ އެކީގަ ކުރިއަށް ދާނެ. އެހެންވީމަ އުއްމީދަކީ ބައި އޮގަސްޓް، ލޭޓަސްޓް ބައި އޮގަސްޓް އިރާދަކުރެއްވިއްޔާ ހުރިހާ އަތޮޅެއް ކަވަރ ވާނެ. އާދެ. ތީރު މީޑިއާ މަރިޔަމް އިނގޭތޯ. ދައުލަތުގެ ކުންފުނިތަކުން މީޑިއާތަކަށް ސްޕޮންސާ ދިނުމުގަ އަމަލުކުރާނެ ހަމަހަމަ އަދި ހާމަކަން ބޮޑު އުސޫލުތަކެއް ރައީސް އޮފީހުން ކަނޑައެޅުމުގެ އެއްވެސް ވިސްނުންފުޅެއް އެބައޮތްތޯ؟ ދެން ސިޔާސީ ނުފޫޒުން އެއްކިބާވެގެން ވަޒީފާތައް ދިނުމަށް ނިންމެވި ފަދައިން މިކަން ވެސް ރައްޔިތުންނަށް ގަބޫލުކުރެވޭ ފަދަ އުސޫލެއްގެ ދަށުން ކުރިއަށް ގެންދެވިދާނެތޯ؟ ދެން އަދި ވަކި މީޑިއާތަކަށް ސްޕޮންސާ ދިނުމަށް ރައީސް އޮފީހުގެ ބައެއް ބޭފުޅުން ކުންފުނިތަކަށް އަންގާފައިވާ ކަމަށް ބުނެ ފެތުރޭ ވާހަކަތަކަކީ ތެދެއްތޯ ދޮގެއްތޯ ސާފުކޮށްލަދެވިދާނެތޯ؟ އާދެ، މީޑިއާތަކަށް ސަރުކާރު ކުންފުނިތަކުން އަސްލު ސްޕޮންސާ ދޭކަށް ނުޖެހޭނެ އިނގޭތޯ. އެއީ ކަން ކުރަންޖެހޭ ގޮތެއް ނޫން. މި އެހެންނަމަވެސް ސަރުކާރުން މިވަނީ އަޅުގަނޑު ވައުދުވި ވައުދެއް ފުއްދަން ފަށާފަ މިހާރު ދައުލަތުގެ ބަޖެޓުން ވަކި އިންސައްތައެއް މީޑިއާތަކަށް ދޭން ފަށާފަ. ދެން ހަމަ އެކަން ކޮންޓިނިއު ވާނެ ކޮންމެ އަހަރެއްގެ ބަޖެޓުގަސް. ދެން ކުންފުނިތަކުން އަމިއްލައަށް އެމީހުން އިސްނަގައިގެން އެމީހުންގެ ޕްރޮޑަކްޓްސްތައް އިސްތިހާރު ކުރަން ވެގެން، ނޫނީ އެމީހުން ކުރާ މަސައްކަތް އިސްތިހާރު ކުރުމަށްޓަކާ މީޑިއާތަކަށް އެކީގަ އެކި ކަހަލަ އެގްރީމަންޓްސްތައް ހަދައިގެން، މި މީޑިއާ ޕެކޭޖްތައް ނަގައިގެން ކުރިއަށް ގެންދިއުމަކީ ކުންފުނީގެ އަމިއްލަ ރައިޓެއް. އެކަން ހަމަ ޓްރާންސްޕޭރެންޓް ގޮތަކަށް، މި ޕްރޮފެޝަނަލް މިންގަނޑުތަކުން ކުރިއަށް ގެންދިޔައިމަ ހަމަ އަޅުގަނޑު ހިތުން ރަނގަޅުވާނެ. ދެން ސަރުކާރުން ނޫން ހާއްސަކޮށް އަދި އަމުދުން ރައީސް އޮފީހުން އެކަމުގެ ތެރެއަކަށް ނުވަންނާނެ، ވަންނަކަން ވަންޏާ، ވަންނަ ބޭފުޅެއްގެ މައުލޫމާތު އަޅުގަނޑަށް ދެއްވުން އެދެން. ދެން އަނެއް ސުވާލަކީ، ކަނޑުގެ ލޮނުގަނޑު އުފުލުމާ، ރަށްގިރުމާ، އުދައެރުމާ އަދި ފަރުތައް ހުދުވުން ފަދަ މޫސުމީ ބޮޑެތި ނުރައްކާތަކާ ރާއްޖެ މިހާރު މިދަނީ މެދުކެނޑުމެއް ނެތި އަޅުގަނޑުމެން ކުރިމަތިލަމުން. މި ކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ބިމުގެ ގާތްގަނޑަކަށް 80 ޕަސެންޓާ އާބާދީގެ ބޮޑު ބަޔަކަށް ވަނީ ނުރައްކާވެފަ. މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ އާ ވުޒާރާއެއް މިހާރު އުފައްދަވާފަ ވާއިރުގަ، މޫސުމީ ބަދަލުތަކަށް ހޭނުމަށް ކުރާ މަސައްކަތްތައް އަވަސްކުރުމަށާ ބައިނަލްއަގުވާމީ އެހީތެރިކަން ހޯދުމަށް އަދި ދިގު މުއްދަތަކަށް އަޅުގަނޑުމެންގެ ރަށްތަކުގެ ރައްކާތެރިކަމާ ސިޔާދަތު ކަށަވަރުކުރުމަށްޓަކާ 2026 ވަނަ އަހަރު ސަރުކާރުން އަޅުއްވާ ހަރުދަނާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އާދެ، މޫސުމީ މައްސަލަތަކީ ރާއްޖެ ކަހަލަ ކުދި ގައުމުތަކަށް ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. We are at the receiving end އަސްލު މި ބޮޑެތި އެމިޓަރސުން ކުރާ ނޭދެވޭ ކަންކަމުގެ އަސަރު ރާއްޖެ ކަހަލަ ކުދި ކުދި ގައުމުތަކަށް މި ކުރަނީ. ދެން ރާއްޖެއަކީ ވަރަށް ވޯކަލް ގައުމެއް މި އިންޓަރނޭޝަނަލް އެރީނާގަ މި މޫސުމީ ކަންތައްތަކުގަ، މި ސިޑްސްގެ ވެސް ހަމަ މި އެންމެ އިސް ދައުރެއް އަދާކުރާ އެއް ގައުމު. ދެން ކޮންމެ ކޮޕް ސަމިޓެއްގަސް ވަރަށް ބޮޑު މި ދައުރެއް އަދާކުރަން. އަދި މިހެން ހުންނަ ކޮންމެ ޕްލެޓްފޯމެއްގަސް ވަރަށް މަސައްކަތް ކުރަން. ދެން ރާއްޖެ އެކަންޏަކުން މިއިން އެއްވެސް ކަމެއްގަ ނަތީޖާ ނުނެރެވޭނެ. ބައިލެޓްރަލީސް މަސައްކަތް ކުރަން. އިނގޭތޯ ހަމައެކަނި ބޮޑެތި ޖަމިއްޔާތައް ތެރެއަކުން އެކަންޏެއް ނޫން މަސައްކަތް ކުރަނީ. ދެން މީގަ ހަމަ މި ބޭނުންވަނީ ކަލެކްޓިވް އެފޯޓެއް މުޅި ގްލޯބަލް ލެވެލްއެއްގަ. ދެން ރާއްޖޭން ހަމަ ރާއްޖޭގެ ދައުރު އަދާކުރަމުން ގެންދާނެ. ހަމަ ފެށުނީއްސުރެ މިއަދު ކުރަން ފަށައިގެން އުޅޭ ކަމެއް ނޫން. މީ ހަމަ ކޮންމެ ސަރުކާރެއްގަސް ވަރަށް އިސްކަންދޭ ކަމެއް. ރައީސް މައުމޫން ފެއްޓެވި. އޭގެ ފަހުން ހަމަ އެންމެ ފުރަތަމަ މި ކުދި ޖަޒީރާތަކަށް މި މޫސުމީ މައްސަލަ ދިމާވުމާ ގުޅޭ ކޮންފަރެންސް ބޭއްވީވެސް ރާއްޖޭގަ ރައީސް މައުމޫނުގެ ސަރުކާރުގަ. އެ ދުވަހުން ފެށިގެން ހަމަ އައި ކޮންމެ ސަރުކާރަކުން ވަރަށް އިސްކަމެއް ދޭ ކޮންމެ ރައީސަކުވެސް. އެހެން އެއީ ރާއްޖޭގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެކަން އަޅުގަނޑުވެސް އެބަ ކުރިއަށް ގެންދަން. ދެން ސަރުކާރުން މަސައްކަތް ކުރާނީ މި އަޑު އުފުލަމުން ކުރިއަށް ގެންދިޔުމުގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި ފިސްކަލް ސިޓުއޭޝަން ޖާގަދޭ އެންމެ ބޮޑު މިންވަރަކަށް އަޅުގަނޑުމެން އަމިއްލައަށް މަސައްކަތް ކުރެވޭތޯ. ކްލައިމެޓް އެޑެޕްޓޭޝަން މަސައްކަތްތައް ޚާއްޞަކޮށް. މާނައަކީ މިސާލަކަށް، ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫޢުތައް ހިންގުން. ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ކަނޑައެޅިން ޓާގެޓެއް އޮންނާނެ ބަޔާންކޮށްފަ މިތަން މަސް ތެރޭގަ މިހާ ރަށެއްގެ މަސައްކަތް ނިންމާނެ ކަމަށް. ގޮނޑުދޮށް ހިމާޔަތްކުރަން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވުން އެންމެ މެކްސިމަމް ސަޕޯޓް ކެޕޭސިޓީގަ. އޭގެ އިތުރަށްވެސް މި ބައިވަރު ކްލައިމެޓް އެޑެޕްޓޭޝަން މަޝްރޫޢުތައް އެބަހުރި ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެންގެ މި ތިމާވެށި ހިމާޔަތްކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. ފެހިކަން އިތުރުކުރުމަށް 5 މިލިއަން ގަހުގެ މަޝްރޫޢެއް ފެށި. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ މި ކުނި މެނޭޖް ކުރުމުގެ މައްސަލަ ހައްލު ކުރުމަށް ކޮންމެ ރަށެއްގަ ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކެއް ގާއިމް ކުރުމަށް މަސައްކަތް މިއޮތީ ފަށައިފަ. ދެން ހަމަ އެގޮތަށް ކޮންމެ ދާއިރާއަކުން ވެސް އަޅުގަނޑުމެން މި ބަލަނީ އިއާދަ ކުރެވޭ ހަކަތަ ވެސް ރާއްޖޭގެ އިތުރު ކުރަން ދެއްތޯ. އެހެންވީމަ، އެއަށްވެސް މަސައްކަތް އެބަ ކުރެވޭ. އަދި ރާއްޖެ އިތުރަށް މި ހުޅުވާ ވެސް މިއޮތީ ލާފަ މިހާރު އިންވެސްޓަރުންނަށް ވެސް މި ސޯލާ ޕަވާ އަދި އެހެނިހެން ރިނިއުވަބަލް ސޯސަސް އޮފް އެނަޖީއަށް އިންވެސްޓް ކުރުމަށް. އަދި ބައިލެޓްރަލީ އެކި ގައުމުތަކާއެކީގަސް މަސައްކަތް މިކަމުގެ އެބަ ކުރަން. އަދި އެމްޑީބީ ތަކާއެކީގަ ވެސް ވޯލްޑް ބޭންކް ކަހަލަ އެކި ގައުމުތަކާއެކީގަސް މި ދާއިރާ މަސައްކަތް އެބަ ކުރަން. އެހެންވީމަ ވަރަށް މަސައްކަތް އެބަ ކުރެވޭ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ އަމިއްލަ ކެޕޭސިޓީ ކުރެވޭ ހުރިހާ ކަމެއް ވެސް ހަމަ ރަނގަޅަށް މި ނަތީޖާ ނެރުމާ ހަމަޔަށް ގެންދާނަން. އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އުފުލާ އަޑު ގްލޯބަލީ، ކުދި ގައުމުތަކުން އުފުލާ އަޑުގަ ވެސް ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ލިބިގެން ދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު މާތް ސަންގު. މި އަޅުގަނޑުގެ މި ދެ ސުވާލެއް އެބައޮތް. މި ފުރަތަމަ ސުވާލަކީ މި ވަޒީރުންނާ ގުޅޭ ގޮތުން. މި ވަޒީރުންނާ ގުޅޭ ގޮތުން އެ ނިންމުން އައިއިރު ނުވަތަ ވަކިވުމާ އެ ވަކިކުރުމާ އެހާ ހިސާބަށް ދިޔައިރު، މި ރައީސް އޭގެ ކުރިން ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފަ އޮންނާނެ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް މި ސަރުކާރުގެ ސިޔާސަތަކަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ގެންނަވާނެ ކަމަށް. އެއަށް ފަހު މި ދާދި ފަހުން މި މީޑިއާއަކަށް މީގެ އެއްދުވަސް ނުވަތަ ދެދުވަސްވަރު ކުރިން މީޑިއާއަކަށް ދެއްވި އިންޓަވިއުއެއްގަ، މި ޗީފް ސްޕޯކްސްޕާސަން މުންދު ވިދާޅުވެފަ ވޭ މި ޕަރފޯމް ނުކުރެވޭ ވަޒީރުންނޭ ނުވަތަ ޕަރފޯމެންސްތައް ބަލަމުން ގެންދާނެ ކަމަށް. ރޭގަ ފެނިގެން ދޭ އޭގެ ތެރެއިން ދެބޭފުޅަކު މި މަގާމްތަކަކަށް އައްޔަނު ކުރެވިގެން ދިޔަތަން. އަޅުގަނޑުގެ ސުވާލަކީ، ޕަރފޯމް ނުކުރެވޭ ކަމަށް ވާނަމަ އެބޭފުޅުން އަނެއްކާ އިތުރު މަގާމްތަކަކަށް އައްޔަނު ކުރެވިގެން މި ދިޔަ ސަބަބަކީ ކޮބައިތޯ؟ އަދި ހަމަ އެއާ އެކީގަ މި މިނިސްޓްރީތަކަށް މި ގެނައި ބަދަލަކީ މި ހަރަދު ކުޑަކުރުމުގެ ގޮތުންނާ ވެސް އެކީގަ ގެނެވުނު ބަދަލެއް ކަމަށް ވުމާއެކީގަ އިތުރު ވަޒީފާތަކެއް އުފެދޭ ކަމަށް ވާ ނަމަ އެއީ ހަމަ އިތުރުވެގެންދާ ހަރަދެއް. އެހެންވީމަ ކޮބައިތޯ އެފަދަ ގޮތަކަށް ނިންމި ސަބަބަކީ؟ އަދި ހަމަ އެއާއެކީގަ ވަކިކުރި ވަޒީރުންތައް އެހެން މަގާމްތަކަކުންތޯ ފެނިގެން ދާނީ؟ ސަބަބަކީ މިހާރުވެސް ބައެއް ކުންފުނިތަކުގެ މަގާމްތަކެއް ހުރި ހުހަށްކަމަށް ވުމާއެކީގަ. ދެވަނަ ސުވާލަކީ، މީގެ މި ދެތިން ދުވަސްވަރު ކުރިން ހޯމް މިނިސްޓަރ އިޙްސާން ބައިވެރިވެވަޑައިގެން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ހާމަ ކުރި މައުލޫމާތުތަކެއްގެ ސަބަބުން އާއްމުންގެ ތެރޭގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އައި ސޯޝަލް މީޑިއާގަ ވެސް ހަމައެކަނި އާއްމުން އެކަންޏެއް ވެސް ނޫން. މި ހަމަ މި އެފަދަ އެކި އެކި ކަންތައްތައް ތަހައްމަލް ކުރަމުންދާ ފަރާތްތައް ނުވަތަ އެފަދަ މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ ހަމަ ގުޅާ ފަރާތްތަކުގެ ކަންބޮޑުވުންތަކެއް އައި ޕާސަނަލް އިންފޮމޭޝަންސްތަކެއް އާއްމުވެގެން އެދަނީ. އެ ޓައިމްލައިން އާއްމު ކުރިއިރު މީގެ ކުރީގަ ހިނގާފަ ހުރި ކަންތައްތަކަށް ބަލާއިރު ސީސީޓީވީ އާއްމު ކުރުމާ، ނޫސްވެރިންނަށް މި ސީދާ ކްލޯސް ޑޯއެއްގަ ހަމަ ސީސީޓީވީ ދެއްކުމާ މިކަހަލަ ކަންތައްތަކެއް ވެސް ފެނިގެން ގޮސް. އަޅުގަނޑުގެ ސުވާލަކީ ރައީސް އެއްވެސް ވަރަކަށް ގަބޫލު ކުރައްވަންތޯ ބައެއްގެ އެފަދަ ޒާތީ މައުލޫމާތުތަކެއް ހާމަކަން ބޮޑު ގޮތެއްގަ އާއްމު ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތެއްތޯ؟ ސަބަބަކީ މީ އެންމެ ފުރަތަމަ ކަމަކަށް ނުވާތީ މީގެ ކުރިން ވެސް ހަމަ މިފަދަ ގޮތަކަށް މައުލޫމާތުތަކެއް ހާމަވެފަ ހުރުމުގެ ސަބަބުން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ހަމަ މުހިއްމު ދެ މައުޟޫޢެއްގަ ތި ސުވާލު ކުރެއްވެވީ. އާދެ، މި ސިޔާސީ މަގާމުތަކުން މީހުން މަދުކޮށް، ސަރުކާރުގެ ޚަރަދު ކުޑަކުރުމަކީ އަޅުގަނޑު ހަމަ މި ސާފުކޮށް މި އަންނަނީ ދަންނަވަމުން މި ވާހަކަ. އެގޮތަށް އެކަން ކުރިއަށް ގެންދަން ނިންމައިގެން. ދެން އިއްޔެގަ ނޫނީ މިއަދު މި މައުލޫމާތު ތި ލިބިވަޑައިލައްވާފަ މި ތިން މަގާމު. މިހާރު މީގަ މިވާގޮތަކީ، ސަރުކާރުގެ މި ބައެއް މަގާމްތައް މިހިރީ ހުސްކޮށް، މި އެމްބެސެޑަރުން އައްޔަން ކުރުމުގެ މަގާމްތައް ނޫނީ ހައި ކޮމިޝަނަރުންނަށް މީހުން އައްޔަން ކުރުމުގެ މަގާމްތައް. ދެތިން ހަތަރު ހައި ކޮމިޝަނަރުންގެ މަގާމު އެބަޖެހޭ މީހުން އައްޔަން ކުރަން. ދެން ޑިޕްލޮމެޓިކް ޕްރޮސީޖަރ ޕްރޮޓޮކޯލް އޮންނަ ގޮތުން، މި ވަކި ޕްރޮސެސްއެއް އޮވޭ ކޮމްޕްލީޓް ކުރަން، އެ ހުށައެޅޭ ގައުމު، ނޫނީ އައްޔަން ކުރަން އަޅުގަނޑުމެން މި ހުށައަޅާ ގައުމުން އެ މީހަކު ގަބޫލު ކުރުން، އެގްރީމޯ ދިނުން، މަޖިލީހުން ފާސް ކުރުން، މިކަހަލަ ބައިވަރު ޕްރޮސީޖަރަކުން ގޮސް މި އެމްބެސެޑަރަކަށް ނޫނީ ހައި ކޮމިޝަނަރަކަށް ވެވެނީ. އެހެންވީމަ އެގޮތުން ތިން ގައުމަކަށް ހައި ކޮމިޝަނަރުން ގޮތުގަ ފޮނުވުމަށް އެ ތިން ބޭފުޅުން މިހާރު އެ އައްޔަން ކުރެފަ މަގާމަށް އެވަނީ އައްޔަން ކުރެފައިކީ އިތުރު މަގާމުތަކެއް ނޫން. އެޑިޝަނަލް އެއްވެސް މަގާމެއް ނޫން. ހުސްވެފަ ހުރި ނޫނީ އައްޔަން ކުރަން ހުރި ޕޮޒިޝަންސްތަކަކަށް މީހުން ދަނީ މި. ސަރުކާރުގެ ޕޮލިޓިކަލް އެޕޮއިންޓީޒުންގެ އަދަދު މަދުކުރުމަށް، އަދި ސަރުކާރުގެ މި ޚަރަދު ކުޑަކުރުމަށް ނިންމި ނިންމުން ހަމަ ވަރަށް ސްޓްރިކްޓްލީ ތަންފީޒު ކުރެވިގެން ދާނެ. މިނިސްޓްރީތައް މަދުކުރީ، އޭގެ ފުރަތަމަ ސްޓެޕް މިނިސްޓަރުން، ބައެއް ޒިންމާތައް އިތުރުކޮށްފަ، މިނިސްޓަރުން އަދަދު މަދުކޮށް، މިނިސްޓްރީތައް މަދުކުރީ އޭގެ ފެށުމެއް ގޮތުގަ. މިހާރު، އެބަ ހިނގާ ހަމަ ކޮންމެ ދުވަހަކު އިދާރީ ބައިވަރު މަސައްކަތްތައް މި މަދުކުރެވިގެން ދިޔަ 15 މިނިސްޓްރީއަށް މިހާރު މަދުކުރެވިފައި އިރުގަ ކުރީގަ 20 މިނިސްޓްރީ، އެހެންވީމަ ފަސް މިނިސްޓްރީ، މަދުވެގެން މިދިޔައީ. އެހެންވީމަ މި ކޮންމެ މިނިސްޓްރީއެއްގަ ތިބޭނެ ޕޮލިޓިކަލް އެޕޮއިންޓީޒުންގެ އަދަދު ކަނޑައަޅާ، މިނިސްޓްރީތަކުގެ ތިބި ޕޮލިޓިކަލް، މުޅި ސަރުކާރުގެ މިނިސްޓްރީތަކުގެ ތިބި ޕޮލިޓިކަލް އެޕޮއިންޓީޒުން މަދުކުރުމުގެ ޕްރޮސެސް އެބަ ހިނގާ މިހާރު. އިނގޭތޯ ހަމަ އެ ދުވަހުން ފެށިގެން ނުހުއްޓި ކޮންމެ ދުވަހަކު ހިނގާ ކަމެއް، އިންކްލޫޑިން ވީކެންޑްސް ހަމަ އެބަ ހިނގާ. އިނގޭތޯ ހަމަ ރައީސް އޮފީސް ތެރޭގެ މަސައްކަތް ބާރަށް އެބަ ހިނގާ. އެހެންވީމަ އެ ޕްރޮސެސް ނިމުނީމަ، މީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންގެ، މި ދޫކޮށްލެވޭނެ ވަޒީފާ، މި އުވިގެން ދާނެ. އެހެންވީމަ، އެ ޕްރޮސެސް ނިމި އިރާދަކުރެއްވިއްޔާ، އެ ތަފްސީލްތައް، ކޮން މިނިސްޓްރީއެއްގަ ކިތައް މަގާމުތޯ، ކިތައް މީހުންތޯ ތިބީ މި ހުރިހާ ތަފްސީލެއް އިރާދަކުރެއްވިއްޔާ ހަމަ ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑު މި އިއުލާން ކުރަމުން ދާނަން. އެހެންވީމަ ސަރުކާރުގެ ސައިޒް ކުޑަ ކުރުން މަސައްކަތް އެބަ ހިނގާ. ދެން ޕަރފޯމަންސް ބޭސްޑްކޮށް، މި ޖުމްލަކޮށް ހަމަ މި މުވައްޒަފުން އަދަދު މަދުކުރުން އަޅުގަނޑު މި ކުރިއަށް މި ގެންދަނީ. ކުރީ ދުވަހު އަޅުގަނޑު ދެންނެވިން، ވަޒީފާއަށް ވަގުތަށް އޮން ޓައިމް ހާޒިރުވުމާ ގަޑިއަށް، މި ހާޒިރުވުމުގެ އިތުރަށް މި ހާޒިރީ އިން ޖެނެރަލް ރަނގަޅަށް ހުރުމާ، ހަވާލު ކުރެވޭ މަސައްކަތް ރަނގަޅަށް ކުރުމާ، މިފަދަ އެތައް ކަމަކަށް އަޅުގަނޑު އެބަ ބަލަން، ހަވާލު ކުރެވޭ ޒިންމާތައް އަދާކުރަމުންދާ ގޮތް. ދެން މިނިސްޓަރުން ގޮތުގަ ތިބި ބޭފުޅުން ވަކި ކުރުމުގަ ވެސް ހަމަ ޕަރފޯމަންސަކީ އެއްކަންތައް އަދި އެހެން ކަންތައްތައް އަޅުގަނޑު ބަލާފަ ހުންނާނެ. އަޅުގަނޑު ބޭނުންވީ ސަރުކާރުގެ ސައިޒު ކުޑަކުރަން. ކޮންމެ ބޭފުޅަކު ވަކި ކުރީކީ ޕަރފޯމަންސް ދަށްވެގެނެއް ނޫން. ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި ބޭފުޅުން އެބަ ތިބި. އިނގޭތޯ؟ ވަރަށް ޚިދުމަތްތެރި، ރަނގަޅަށް މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، ސަރުކާރުގެ ސައިޒު ކުޑަކޮށް، ސަރުކާރު މަސައްކަތް ކުރަމުންދާ ގޮތް، މި ބަދަލު ކުރުމަށް ނޫނީ މަސައްކަތް ކުރާ މި ސިސްޓަމް ބަދަލު ކުރުމަށްޓަކާ އަޅުގަނޑު މި ނިމި ބަދަލުތަކެއް އެއީ. އެހެން ކޮންމެ ކޮންމެ ބޭފުޅަކީ އެ މަސައްކަތަށް ފަރުވާ ކުޑަވެގެން ނޫނީ އާ މަސައްކަތް ނުކޮށްގެން ވަޒީފާއިން ވަކިކުރީކީ ނޫން. ނޫނީ އެ ވަޒީފާ އެ ބޭފުޅަކު ރިޒައިން ކުރީކީ ނޫން. އެހެންވީމަ، އެގޮތަކަށް ނޫން އެ ކޮންމެ ބޭފުޅަކު ވަކިވެފަ ރީޒަންއަކީ. ދެން އެމްބަސީތަކަށް ނޫނީ ހައިކޮމިޝަންތަކަށް ބޭފުޅުން އައްޔަން ކުރުމަށްޓަކާ އެއްފަހަރާ ހަމަ އެއްދުވަހު ކުއްލިއަކަށް މިވެނި ގައުމެއްގެ އެމްބެސެޑާ ގޮތަކަށް އައްޔަނެއް ނުކުރެވޭ. އެހެންވީމަ އެމްބެސެޑާ އެޓް ލާޖުގެ މަގާމަށް އައްޔަން ކޮށްފަ ދެން އެގްރިމޯ ލިބުނީމަ ނޫނީ އެ ގައުމުގެ ފަރާތުން އެ ގޯ އަހެޑް ލިބުނީމަ ދެން އައްޔަން ކުރުން ކުރިއަށް ގެންދެވެނީ. އެއީކީ އިތުރު މަގާމްތަކެއް ނޫން. އިތުރެއް ނުވާނެ މި ސަރުކާރުގައި މަދުވެގެން ދާނެ މި ދެންނެވިހެން، ހަމަ ވަރަށް ބޮޑު ތަނުން އިރާދަކުރެއްވިއްޔާ މި ދެންނެވި އިދާރީ މަސައްކަތްތައް ނިމޭއިރުގަ، މި ޕޮލިޓިކަލް އެޕޮއިންޓީސްގެ އަދަދު ވަރަށް ކުޑަވެގެން ދާނެ. އެހެންވީމަ އެ ޕްރޮސެސް އެގޮތަށް އެބަ ހިނގާ، އެ ބަދަލެއް ނުވޭ. ދެން، ޕާސަނަލް އިންފޮމޭޝަން ޝެއާ ކުރުން ކަންތައް. މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ މުޅި މުޖުތަމަޢު އެއްވިސްނުމެއްގަ، މި އެއްރޫހެއްގަ ހިނގަންޏާ ޕާސަނަލް އިންފޮމޭޝަން އެއްވެސް ވަރަކަށް ޝެއާ ކުރަން، އެ ވާ މަޖުބޫރުވުން ވެސް މަޖުބޫރެއް ނުވާނެ. މި ދަންނަވާ ވާހަކަޔަކީ، މިހާތަނަށް ސަރުކާރުގެ ދެންމެ ތި ފާހަގަކުރެއްވި ދެ ކޭސްގަ ކަމަށް ވަންޏާ، މަޖުބޫރީ ހާލަތަކަށް ދިޔައީ، ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދޭން. އެކަމް އެއީކީ ރަނގަޅު ކަމެއް ނޫން. އެވެސް ނުދީ ވާނެ ގޮތް ވާންޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން އެ އަންނަ ޑިމާންޑް، މި އަންނަނީ ގޯސްކޮށް ކަމެއް ކޮށްފަ މި އޮންނަނީ، ކޮންމެސް މީހަކު. އެކަމާ ހަވާލުވެފަ ހުރި މީހާ ނޫނިއްޔާ އޭނަގެ ދަށުން މަސައްކަތް ކުރި މީހާ ކޮންމެސް މީހަކު ގޯސް ހަދައިފި، ފުރަތަމަސް ގޯސް ހެދި ކަމަށް މި ނިންމަނީ. ނިންމީމަ ވާގޮތަކީ، މީ ހަމަ އަޅުގަނޑު ވަރަށް ހަމަ ޕްލޭންޑް މި ކިޔާދޭން އެއްވެސް މީހަކު ޑިފެންޑެއް ނުވެސް ކުރާނަން، މީ ހަމަ އަންޑަސްޓޭންޑް ކޮށްދޭން ވެގެން. އެ މަސައްކަތް ކުރަން ހުންނަ ކުއްޖާ ނޫނީ އާދައިގެ ވަޒީފާގަ ހުންނަ ކުއްޖާ، އޭނަ ގޯހެއް ނަހަދާކަން ވަންޏާ އޭނަ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް އެބަދޭ. ދެން އޭނަގެ އާއިލާ އޭގެ ސަބަބުން ނުރައްކަލަކަށް އެބަދޭ. މިކަހަލަ ސިޓުއޭޝަން އެބައާދޭ. އެހެން އޭންގަލުން ވެސް ބަލަން ޖެހޭ. އެހެން މިކަހަލަ ވަރަށް އުނދަގޫ ސިޓުއޭޝަނަކަށް ދޭ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވިސްނުމެއް ނެތީމަ. އެންމެންގެ ވެސް ވިސްނުން އެބަ ހުންނަން ޖެހޭ ކޮންމެ މީހެއްގެ ވެސް ރައިޓްތަކެއް އެބަ އޮންނަކަން، މި ހައްގުތަކެއް އޮންނަކަން، އެއީ ހިމާޔަތް ކުރަން ޖެހޭ އެއްޗެއްކަން، ތިމަންނަގެ ހައްގު ހިމާޔަތް ކުރަން ޖެހޭ ގޮތަށް. ތިމަންނަގެ ސިއްރުތައް ވެސް ސިއްރު ވާން ޖެހޭނެކަން، އެގޮތަށް އެމީހާގެ ސިއްރު ވާން ޖެހޭނެކަން. އެހެން އެ ކުއްޖާ ކޭސްގެ އެދުވަހު އަސްލުގަ ހަމަ އެއްވެސް މައުލޫމާތެއް ނުދީ ވާންޖެހޭ ކަމެއް. އެކަމަކު، މި އެކަމުގަ މަސައްކަތްކުރި ފަރާތްތަކަށް ހަމަ އެއާ އިލްޒާމްތަކާ ސޯޝަލް މީޑިއާގަ ޚާއްޞަކޮށް ފަތުރަމުން ދިޔަ ބައިވަރު ވާހަކަތަކުގެ ސަބަބުން، އެކަމުގަ އުޅުއްވި ބޭފުޅުން ހަމަ ލިމިޓެޑް މައުލޫމާތުކޮޅު ދިން. އެކަމަކު އެވެސް އަސްލު ދީގެން ވާނެ އިންޓަރނޭޝަނަލް މިންގަނޑުތަކުގަ ކަމުދާ ކަމެއް ނޫން އެކީއެއް. މި ޕްރޮފެޝަންގަ މަސައްކަތްކުރާ ބޭފުޅުން ވެސް ގަބޫލު ކުރާ ކަމެއް ނޫން. އަދި އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން އެކަން އެގޮތަށް ކުރަން ޖެހޭނެ ކަމަކަށް، އެ މައުލޫމާތު ދީގެން ވާނެ ކަމަކަށް. އެކަމަކު ދޭން ޖެހުނު މިންވަރަކަށް ދިނީ ވެސް ނޫނީ އެ ދޭން މަޖުބޫރު ވީ ވެސް އެ ޕްރެޝަރ އައިސްގެން ވަރަށް ބޮޑަށް. އައިމަ ވީގޮތަކީ މިހާރު އެ ކަމުގަ މަސައްކަތް ކުރި ޕޮލިހުންގެ ތެރޭގަ ނޫނީ މި އެކަމުގަ އުޅުއްވި މުވައްޒަފުން ވެސް އެ ތިބީ ވަރަށް ބޮޑު ބިރުވެރިކަމެއްގަ. އެމީހުންގެ ކުދިވެރިން ސްކޫލަށް ދިޔުމާ މި ހުރިހާ ކަމެއްގެ ކުދިންނަށް ވަރަށް ބޮޑު ބިރުވެރިކަމެއް އައިސް އޮތީ. އެހެން މިކަހަލަ ވަރަށް ގިނަ ނޭދެވޭ ހާލަތަކަށް މި ދަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަން ޖެހޭ އެއްވިސްނުމެއް ނެތީމަ، އެންމެންގެ ހައްގު އެއްވަރުކަން. ކޮންމެ މީހެއްގެ އޮތީ ތިމަންނަ ވެސް އެއްވަރުގެ ހައްގެއްކަން. ތިމަންނަގެ ހައްގު މާ ބޮޑެއް ނޫންކަން އަނެކަކަށްވުރެ. ތިމަންނަގެ މި އަބުރު އަނެއް މީހާޔާ ވެސް އެއްވަރަކަށް އޮތީ ހިމާޔަތް ވާންޖެހޭކަން. އެހެން އެކަން އަޅުގަނޑުމެން ތެރޭ ގަބޫލުކުރި ދުވަހަކުން މިކަހަލަ ކަންކަން އެވޮއިޑް ވެގެން ދާނެ. މި ވަރަށް ބޮޑަށް ސީރިއަސްކޮށް ވިސްނަން ޖެހޭ ކަމެއް. މި ވަކި މީހަކަށް ޚާއްޞަ ވާހަކައެއް ނޫން. ނޫސްވެރިން ތިބޭފުޅުން ވެސް އަދި އާއްމު ރައްޔިތުން ވެސް އަދި ޖުމްލަކޮށް އެންމެން ވެސް ވިސްނަން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ އޮތީ ހަމަ ސޭމް ރައިޓްސްކަން، ހަމަ އަޅުގަނޑުމެން ކޮންމެ މީހެއް ވެސް އެބަ ޖެހޭކަން އަނެކާ މެދުގަ ވިސްނަން އެއްވަރަކަށް. އެ އެކަކު އަނެކަކަށް އަޅާލުން އަންނަ ދުވަހަކުން އަޅުގަނޑުމެން މުޖުތަމަޢު ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު މިތާ ލެކްޗަރެއް ނޫނިއްޔާ މިކަމުގަ ތަފްސީލްތަކެއް މި ތަގުރީރެއް ގޮތަށް ދޭކަށް ބޭނުމެއް ނޫން. ދީނީ ހަމަތަކުން ބެއްޔަސް އެކަން އޮތްކަން އެއީ. އެހެން އަޅުގަނޑުމެން ޖެހޭ ވިސްނަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގަސް އޮންނަނީ، މުސްލިމަކީ އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އަނެއް މުސްލިމާ ސަލާމްވެގަ މީހާއޭ. ސަލާމްވެގެންވާ މީހާއޭ. އަތާ ދުލުގެ ނުބައިކަމުން. އެހެންވީމަ ތިމަންނަގެ އަތުން ކުރެވޭ ކަމަކުން ނޫނީ ތިމަންނަގެ ދުލުން ބުނެވޭ އެއްޗަކުން އަނެއް މުސްލިމަކަށް އެއްވެސް ކަހަލަ ނުރައްކަލެއް އައިސިއްޔާ އެއީ ތިމަންނަ ދީނީ ގޮތުން ވެސް އޮތީ މައްސަލަ ޖެހިފަ. އެހެން ވިސްނަން ޖެހޭ ކަންކަން. 100% އިސްލާމީ ގައުމެއް. އެހެން މި ހާލަތަށް އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން ގެންދާކަން ވަންޏާ އަޅުގަނޑުމެން އަތުން ފައިން ގޯސް ހެދޭނެ. އެދުވަހު އެ ޑީޓެއިލް ދޭން ބޭނުންވެގެން ނޫން ދިނީކީ. އަނެއްކާ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު އޮންނާނެ މިހާރު އަންގާފަ. އެވަރަށްވެސް ކިތަންމެ ޕްރެޝަރެއް ދިޔަސް ނުދޭށޭ ޑީޓެއިލް. އޭގެ ސަބަބުން ސްޕައިރަލް ވަނީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އޭގެ ސަބަބުން ބައިވަރު ކޯލްސްތައް އައި، އެ ކޭސްގަ ނޫނީ އެ ސިޓުއޭޝަންގަ ތިބި އެތައް ކުދިންނެއް ހަމަ އެ ލައިނަށް ގުޅައިގެން ހަމަ އެކަ ހެލްޕް ހޯދި ސްޕައިރަލް ވި. އަދި ތިބޭފުޅުންނާ އެކި ބޭފުޅުން މި ވާހަކަތައް އެއްކަލަ މި ކީކޭ ދަންނަވާނީ މި ސަސްޕިޝަސް ވާ ގޮތަކަށް ދެއްކުނީމަ ވާ ގޮތަކީ ނުބައި ނިޔަތު ކަމަކަށް ނުވެދާނެ. ދެއްކުނީމަ އެއްކަލަ ހިތްވަރު ލިބެނީ އަނެއްކާސް. އަޅުގަނޑު އަނެއްކާ މިހެން ވާހަކަ ދައްކާސް ބިރުގަނެ. އަސްލު މީގެ ސަބަބުން ވެސް ބަޔަކު އަނެއްކާވެސް މި އިތުރު މިކަމުގަ ވިސްނަފާނެތީވެ. އެހެން ވަރަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. ވަރަށް، ވަރަށް، ވަރަށް ޑެލިކޭޓް ސިޓުއޭޝަނެއް މީ އަސްލުގަ. އެހެންވީމަ، އަޅުގަނޑުމެން ވާންޖެހޭ އެބަ މި އެންމެންގެ ހައްގު އެއްވަރަކަށް އޮތްކަން ގަބޫލު ކުރަން. އެކަމަކު އަޅުގަނޑުމެން ވާގޮތަކީ މި ގޮސިޕް ފެތުރުން ވަރަށް ބޮޑަށް މި އޮންނަނީ ވައިލްޑް ފަޔަރ ހެން ފެތުރެނީ. ފެތުރިގެން ދާއިރުގަ އެތައް ބައެއްގެ އާއިލާތައް އެބަ ހަލާކުވޭ. އެތައް ދަރިންނެއްގެ ހައްގުތައް އެބަ ގެއްލޭ. ކޮބާ އެ މީހުންގެ އެ ހައްގު ގެއްލުނީމަ އަޅުގަނޑުމެންނަށް އޭގަ ކޮށްދެވުނު ކަމަކީ؟ އެގޮތަށް ވިސްނާ ދުވަހަކުން އަޅުގަނޑުމެން ކަންކަން ރަނގަޅުވާނެ. ޑިފެންޑް ކުރަނީކީ ނޫން، ކަން ވީގޮތް މި ދެންނެވީ. އެހެން ކުރިއަށް އޮތްތާގަ ވެސް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ މިކަހަލަ ކަމެއް ދިމާވީމަ، މި ފުރަތަމަ ނުކުންނަން، މި ޕަބްލިކަށް ނުކުންނަން ނަހަދާ، މި ނޫސްވެރިން ހަމަ ކުރައްވަން ޖެހޭނެ ކަމެއް އެކަން ބައްލަވަން. އެހެން ތިބޭފުޅުން މިސާލަކަށް މިކަހަލަ ކަމެއް ދިމާވާ ދުވަހަކުން، ހަމަ އިންޓަރނަލީ މިސާލަކަށް ފުލުސް އިދާރާ ނޫނީ އެހެން މުއައްސަސާއެއް އެކަމެއް ދިމާވި ތަނަކަށް ގުޅައިގެން ނޫނީ އެތަނަށް ގޮސްގެން މައުލޫމާތު ހޯދާ، ހަމަ އެކަ މީގެ ސެންސިޓިވިޓީއަށް ބަލައިގެން ބޭރަށް ނުނެރެ އިހަށް ބަލަން ހިނގާށޭ. އޭރުންނޭ މިކަހަލަ ކަންކަން މިދެންނެވި ސިޓުއޭޝަންތައް އެވޮއިޑް ކުރެވޭ. އޭރުން ދެން މިސާލަކަށް ގޯސް ހެދިޔޯ، ލެޓްސް ސޭ ގޯސް ހެދި ސިނާރިއޯ އޮތީ މުއައްސަސާއިން ގޯސް ހަދާފަ މިސާލަކަށް. އެހެން ވެއްޖާ ދެން އޮންނާނެތާ ގާނޫނުގަ ނޫނީ ނިޒާމުގަ އެ މީހަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅާނެ ގޮތް. އޭރުން އެ ނިޒާމު ހިނގާށޭ ދާން. ޕަބްލިކަށް ނުކުތީމަ، މިގޮތަށް އެއްކަލަ ވަލްނަރަބަލް ސިޓުއޭޝަން ތިބޭ ކުދިންނަށް ހިތްވަރު ލިބެނީ ލައިން ކްރޮސް ކުރަން. ދެން އަޅުގަނޑަށް މިވަރަށް ދެއްކޭނެ. އަޅުގަނޑު ވާންޖެހޭނެ ވަރަށް ޒިންމާދާރު ބަޔަކަށް. އޭރުން އިރާދަކުރެއްވިޔާ މި ގައުމުގަ މިކަހަލަ ނޭދެވޭ ނޫނީ ނޭދެވޭ މި ހިތާމަވެރި ހާދިސާތައް އެވޮއިޑް ކުރެވޭނެ. ދެން ސަރުކާރުން މަސައްކަތް މި ކުރަނީ އިރާދަކުރެއްވިޔާ ހަމަ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ ޓޯޓަލް ސޮލިއުޝަނެއް ގެނެވޭތޯ. އެއީ ޓްރީޓްމަންޓް ވައިސް ގެނެވޭނެ ސޮލިއުޝަންތަކާ، މުޖުތަމަޢުގަ ހުރި ކަންކަން ހައްލު ކުރުމުގަ ގެނެވޭނެ ސޮލިއުޝަންތަކާ. އެހެންވީމަ، މި ދެންމެ އަޅުގަނޑު ޕްރެސް ކޮންފަރެންސް ފަށަމުން ދެންނެވި ފަދައިން، މި ޚިދުމަތް ދިނުމުގަ އިތުރަށް ފުޅާ ކުރުމާ، މުއައްސަސާތައް ގާއިމްކޮށްދިނުން، ހޮސްޕިޓަލްތައް އެޅުމާ، މިކަންކަން ކުރުމާ، މިފަދަ އެތައް ކަމެއް މި ކުރަނީ. މި އެންމެން ގުޅިގެން ކުރެވޭނެ ކަމެއް އިނގޭތޯ. އެހެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަމާ ހިންގަވާ، އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. ދެން ވަރަށް ގިނަ އިރު އެ ސުވާލަށް ޖަވާބު ދިނުމަށްޓަކާ ހޭދަވެއްޖެ. ދެން އަޅުގަނޑު ބަލާނަން ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފުރުސަތު ދެވޭތޯ. އާދެ، ނެކްސްޓް. ޝުކުރިއްޔާ ރައީސް. މުޒައްޔަން ނާޒިމް، ދައުރު ނޫސްގެ ފަރާތުން. މި އަޅުގަނޑު މިއަދު ސުވާލެއް ދިނުމުގެ ކުރިން އަހާލަން ބޭނުންވޭ. އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ރައީސްގެ ސަމާލުކަމަށް ގެނައި، އެމްއޭސީއެލުން މި މަސައްކަތެއް ނުކޮށް މި ބަޔަކަށް މި މުސާރަ ދެމުންދާ ކަމަށް ބުނާ ވާހަކައެއް އަދި އެމްޓީސީސީ ޓެކްސީ އެޕްގެ މައްސަލަގަ ރައީސް އެދުވަހު ވިދާޅުވި ރައީސްގެ ސަމާލުކަމަށް އައިސްފައި ކަމަށް. ނޫސްވެރިން ރައީސްގެ ސަމާލުކަމަށް އެދުވަހު މައްސަލަ ގެނައުމުން މިހާރު އޭގެ އަޕްޑޭޓެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ވާނީ ތިކަން ބަލަން ދެފަރާތަށް ވެސް ދަންނަވާފަ. އަދި އޭގެ ފަހުން ނުލިބޭ އަޕްޑޭޓެއް. މިއަދު އަޅުގަނޑު ސުވާލަކީ ރައީސް، މި 20 ނޮވެމްބަރު 2024ގަ ގާނޫނު އަސާސީއަށް މި ގެނައި ހަވަނަ އިސްލާހުގެ ދަށުން މި ޕާޓީން މި މަޖިލިސް މެމްބަރަކު ކަނޑާލުމުން އަދި އޭނާ އަމިއްލަ ވަކިވުމުން އެ މެމްބަރުގެ ގޮނޑި ގެއްލޭ ގޮތަށް އިސްލާހު ގެނައި. ރައީސް އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވި މި ރެފަރެންޑަމްގެ ވޯޓްގަ މި ރައްޔިތުން ދިން އެއް މެސެޖަކީ، ރައްޔިތުން ދިން އެއް މެސެޖަކީ އެއީ، ގާނޫނު އަސާސީއަށް އެގޮތަށް ކުއްލި ކުއްލިއަށް ބަދަލު ގެނުމަކީ ރައްޔިތުން އެހާ އެދޭ ކަމެއް ނޫން ކަމަށް. މި އިސްލާހު، ހަވަނަ އިސްލާހު ވެސް މި އެއްދުވަސް ތެރޭގަ ގާނޫނު އަސާސީއަށް ގެނައި އިސްލާހެއް. މި އިސްލާހާ ގުޅޭ ގޮތުން ވެސް ރައްޔިތުން ކަންބޮޑުވުން އެބަހުރި. މި އިސްލާހު ވާގޮތުން މިހާރު ޕާޓީން، ސިޔާސީ ޕާޓީއަކުން ބޭނުންވެއްޖެ ހިނދެއްގަ ރައްޔިތުން އިންތިހާބު ކުރާ މަންދޫބު މި ކަނޑާލުމުގެ ފުރުސަތު އެބައޮތް. މިދިޔަ އަހަރު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް މި އެދުވަހު ވިދާޅުވި މި ރައީސް ޕާޓީއަކުން ބޭނުންވާއިރަކަށް އެގޮތަށް ޕާޓީން ކަނޑާލުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫނޭ. މި ވީހާތަނަށް ގާނޫނަށް ވެސް އެއްވެސް އިސްލާހެއް ނެތް. ކޮބާތޯ މިހާރު ރައީސްގެ ސްޓޭންޑަކީ؟ މި ހަވަނަ އިސްލާހު އަނބުރާ އިއާދަކުރުމުގެ ވިސްނުމެއް އެބަ ގެންގުޅެންތޯ ނޫނީ ޕާޓީން އެ މަޖިލިސް މެމްބަރަކު ބޭނުންވާއިރަށް ކަނޑާލުމުން އެގޮތަށް މި މަޖިލިސް މެމްބަރުކަން ގެއްލޭ ގޮތަށް އޮތުން ރައީސް މިހާރު އަދިވެސް ތާއީދު ކުރަންތޯ ކިހިނެއްތޯ؟ މި ތި މައްސަލައަކީ މިހާރު ކޯޓުގަ ހިނގަމުންދާ މައްސަލައެއް ވީމާ އެކަމުގަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާކަށް ނެތީ މިވަގުތު. ރައީސް މިދިޔަ އަހަރު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިދާޅުވީ ޕާޓީން ބޭނުންވާ އިރަކަށް ކަނޑާލުމުން އެންމެ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް. ގާނޫނު އަސާސީއަށް އެ ބަދަލު ގެންނަން ހުށަހަޅުއްވާނަންތޯ؟ މިހާރު ކޯޓުގަ ހިނގަމުންދާ މައްސަލައެއް ވީމާ، އަޅުގަނޑު ތިކަމަށް އެއްޗެއް ދަންނަވާކަށް ނެތީ. އަދި ދެވަނަ ސުވާލަކީ ރައީސް މި މިހާރު ތިންވަނަ ސުވާލު ތި. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކީ ރައީސް މި ސުވާލަށް ހުޅުވާލުމުގެ ކުރިން ރައީސް މި ދަރަންޏާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން ވިދާޅުވި މި 21 ދުވަސް ތެރޭގަ މި 924 މިލިއަން މި ޑޮލަރު މި ދައްކާފައިވާ ކަމަށް، ގާތްގަނޑަކަށް ބިލިއަނެއްހާ ރުފިޔާ. މީގެ ޑޮލަރު. ސޮރީ، ޑޮލަރު. 2 އޭޕްރީލްގަ މި 524 މިލިއަން ޑޮލަރު އެއީ ސުކޫކް ޕޭމަންޓް. ދެން އަނެއް 23 އޭޕްރީލްގަ 400 މިލިއަން ޑޮލަރު އާރްބީއައި މި ކަރެންސީ ސްވޮޕް ފެސިލިޓީ. މި ދަރަނި ދެއްކުމުގެ އެއްވެސް ވަރަކަށް އިތުރު ދަރަންޏެއް ނަގާފަ ވާނެތޯ މި ދަރަނި ދެއްކުމަށްޓަކާ؟ އަދި މި ކަރެންސީ ސްވޮޕްގެ އެއްވެސް ވަރަކަށް މި އިންޓްރެސްޓް އަރާފަވޭތޯ؟ ޖުމްލަ ކިހާވަރެއްތޯ ދައްކާފަ ވަނީ؟ މި ދެ ދަރަނި ދެއްކުމަށް ވެސް ހަމަ ދައުލަތުގެ ރިޒާވުން ނަގައިގެންތޯ ދައްކާ؟ އޯކޭ. ތި އިންޓްރެސްޓް ރޭޓާ ތި ޑީޓެއިލްސް ހަމަ ހަގީގަތު ސައުންޑްތަކު ނެތް މިގަޑީގަ އިނގޭތޯ. އަޅުގަނޑަށް ނޭނގޭ މައުލޫމާތެއް ވީމަ، ފިނޭންސް މިނިސްޓްރީ އަދި ހާއްސަކޮށް އެމްއެމްއޭ އަޅުގަނޑު ސާފު ކޮށްލާފަ، އަޅުގަނޑު ދަންނަވާނަން ހަމަ މިކޮޅުގެ ކޮމިއުނިކޭޝަން ޑިޕާޓްމަންޓަށް ތި މައުލޫމާތު ސާފު ފޯރުކޮށްލަ ދިނުމަށް. ސުކޫކް، މާފުކުރައްވާ، އިންޑިއާގެ ސްވޮޕްގެ މި އައިއެންއާރް 30 ބިލިއަންގެ ސްވޮޕެއް އެބަ އިނދޭ މިހާރު އަޅުގަނޑު އެކްޓިވޭޓް ކޮށްފަ އިނގޭތޯ. އަޅުގަނޑުގެ ގްރޮސް ރިޒާވް ވަކި ވަރަކަށް ބެހެއްޓުމަކީ މުހިއްމު ކަމަކަށް ވާތީ، އަޅުގަނޑުމެން އެދުނީ. އެދިގެން އެ ސްވޮޕެއް ވަނީ އެކްޓިވޭޓް ކޮށްފަ. އެކަމަށް އަޅުގަނޑުމެން 400 މިލިއަން މިވަނީ އަނބުރާ ދައްކާފަ. ދެން އަޅުމެން ހަމަ ކަލްކިއުލޭޓް ކޮށްފަ އަޅުމެންނަށް ގަބޫލު ކުރެވުނީ، މި އިންޑިއާއިން އެ ފޯރުކޮށްދޭން ހުށަހަޅާފަ އޭރުގަ އޮތް އެ ފެސިލިޓީގެ ބޭނުން ހިފުން މުހިއްމު ކަމަށް އަޅުމެންގެ އިޤްތިޞާދީ ހާލަތަށް ބަލާއިރުގަ. ދެން ކުރިން ވިދާޅުވި އެ ޑީޓެއިލްސްތައް، އިންޓްރެސްޓް ރޭޓް ކަހަލަ ޑީޓެއިލްސް، އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ހަމަ މައުލޫމާތު ހޯދާލާ ފޮނުވާލަދޭށޭ. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ޖެހޭނެ ބަލާލާފަ ދަންނަވާލަން. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު މަލްޝާ، ޖަވިޔަނި ނިއުސްއިން. އަނެއް އަޅުގަނޑު އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މިދިޔަ ހަފްތާގަ ސަރުކާރުން ވަނީ ފެނަކައިގެ ދަށުން ހިންގަމުންދިޔަ ބައެއް އަތޮޅުތަކުގެ ހިދުމަތްތައް އެއްކޮށް ސްޓެލްކޯއަށް ބަދަލުކޮށްފަ. މި ބަދަލުގެ މައިގަނޑު ބޭނުމަކީ ކޮބައިތޯ އަދި ސަރުކާރުގެ ވިސްނުމަކީ ފެނަކަ ކުޑަކޮށްލުންތޯ؟ ހަމަ އެއާއެކު މަނިކުފާނު ވެރިކަމުގެ ކުރީކޮޅުގަ ގެންގުޅުއްވި ވިސްނުންފުޅެއް އެއީ ބައެއް ކުންފުނިތައް އެއްކޮށްލުމާ، ސަރުކާރު ކުންފުނިތަކުގެ އަދަދު މަދުކުރުން. އޭގެ ތެރެއިން ދެ ކުންފުންޏެއްވަރު މިހާރު ވަނީ އެއްކޮށްލާފަ. އިތުރު ކުންފުނިތައް އެއްކޮށްލުމުގެ ނުވަތަ އުވާލުމުގެ ވިސްނުންފުޅެއް އެބައޮތްތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ފެށޭ މަހުގެ ކުރީކޮޅު މަނިކުފާނު ލަންކާއަށް ވަޑައިގަންނަވާނެ ކަމަށް އެ ގައުމުގެ ނޫސްތަކުގައިވޭ ރިޕޯޓްކޮށްފަ. ލަންކާގެ މީޑިއާތަކުން ބުނެފައިވޭ، މަސްވެރިކަމާ ގުޅޭ ދާއިރާތަކުން އިތުރަށް ގުޅުން ބަދަހިކުރުމަށް މަޝްވަރާތައް ހިނގަމުންދާ ކަމަށް. ލަންކާއަށް ދަތުރެއް ކުރެއްވުމަށް ހަމަޖެހިފައިވޭތޯ މި ފެށޭ މަހު؟ ޝުކުރިއްޔާ. ފެނަކަ، އާދެ، ފެނަކަ ކުޑަކުރަން ބޭނުންވަންޏާ މަދެއް ނުކުރާނެތާ އެމީހުން ދަށުގަ ހުރި ތަންތަނެއް. މި ފެނަކަ ވަރަށް ބޮޑަށް ދަރާފައި ކުންފުންޏެއް އަޅުމެންނާ ހަވާލުވިއިރުގަ. ދެއްތޯ ހަމަ އެންމެ ބޮޑަށް ދަރާފައި ކުންފުންޏެއް. އަނެއްކާ މި އޮޑިޓް ރިޕޯޓް ވެސް ވަރަށް ގޯސްކޮށް އޮތީ އޭރުގެ ސަރުކާރުން ކޮށްފަ ހުރި ކަންކަން އައިސްފަ. އެހެންވީމަ ފެނަކަ ސަލާމަތް ކުރާކަށް ވަންޏާ، އެ ވަޔަބަލް ކޮމްޕެނީއަކަށް ހަދަންޏާ އެބަ ޖެހޭ މި ޚަރަދު ކުރާ ވަރު ކުޑަކުރަން. ދެން އެހެންވީމަ އަޅުމެން ނިންމީ، ސްޓެލްކޯޔާ ފެނަކަޔާ ދެ ކުންފުނީގެ ދޭތެރޭގަ ބައެއް މި އިހްތިސޯސް ބަދަލުތަކެއް ގެންނަން. އެހެންވީމަ، މާލޭގެ އުތުރުން ބައެއް އަތޮޅުތަކާ ދެކުނުން ބައެއް އަތޮޅުތައް ސްޓެލްކޯގެ މިހާރުގެ ސްކޯޕްގެ ތެރެއިން އިތުރު މިކުރީ. ކުރީމަ ފެނަކަޔަށް އެބަ މަދުވޭ ހަރަދު ކުރަން ޖެހޭ ހިސާބުތައް 25އަކަށް ރަށް އަޅުގަނޑަށް ހީވަނީ. މަދުވީމަ މި އެ ކުންފުންޏަށް މިހާރު ފައިދާވާ ތަންތަނުން ނޫނީ އާމްދަނީ ގިނަ ލިބޭ ތަންތަނުން ލިބޭ ކަމަށް ވަންޏާ މި ކުރަންޖެހޭ ހަރަދު ކުޑަވީމަ އޯވަރޯލްކޮށް ޕްރޮފިޓަކާ ހަމައެއް ނޫނީ މި ބްރޭކް އީވެންއަކަށް ދާން ވެސް ފަސޭހަވާނެ ދެއްތޯ. އެހެންވީމަ ދެން ވަރަށް ކްރޫޑުކޮށް މި ދަންނަވާލީ. އެ މާނަޔަކީ ކުންފުނި ރަނގަޅު ހިސާބަކަށް ގެންދިޔުމަށް އެޅި ފިޔަވަޅެކޭ މީ. ދެން މުވައްޒަފުން ވެސް މަދުވާނެ. ކުރީ ދުވަހުގެ ޕްރެސްގަ ދަންނަވާލިން ދެއްތޯ، އެވްރެޖްކޮށް 33% ރިޑަކްޝަނަކަށް މި ހުރިހާ ކުންފުންޏަކަށް ވާނެ މިހާރު ޕީސީބީ އިން އަންގާފަކަން އެކަން ކުރެވެން ހުރި ހުރިހާ ކުންފުންޏަކުން ކުރަން. އޭގެ ތެރޭގަ ހަމަ ފެނަކަ ވާނެ އެއް ކުންފުންޏަކަށް. ގިނަ މުވައްޒަފުން ތިބި ތަންތަނުން ކޮންމެ ގޮތެއް ވިޔަސް އެ އަދަދު ހާސިލް ކުރަން ފަސޭހަވާނެ. އެހެން އެކަން އެގޮތަށް ދާނެ. އެހެން ސްޓެލްކޯއަށް މި އިތުރު ކުރެވުނީ މާލެ ކައިރި ނޫނީ މެދުރާއްޖެ ތެރޭގެ އިތުރު ދެތިން އަތޮޅު. ދެން އެހެން އެއީ ދެން ރިފޯމް ޕްރޮސެސްގެ ތެރެއިން، އެސްއޯއީ ރިފޯމްގެ ތެރެއިން ހިނގާ ކަމެއް އެއީ. އިތުރު ރިފޯމްތައް އެބައޮތްތޯ؟ އާދެ، އެބައިން އިތުރަށް އަދި ކުރިއަށް އޮތްތާގަ ހަމަ ބައެއް ކުންފުނިތައް މާޖް ކުރެވިގެން ދާނެ، ބައެއް ކުންފުނިތައް އުވާލެވިގެން ދާނެ. ހަމަ އެ ޕްރޮސެސް ކުރިއަށް ދާވަރަކުން ހަމަ އަޅުގަނޑު މިއަދު މީޑިއާ ހިއްސާ ކުރަމުން ދާނަން. ބޭނުމަކީ ހަމަ ސަރުކާރުގެ ޚަރަދުތައް ކުޑަކޮށް އެފިޝަންޓް ކުރުން. އާދެ، ބޭރު ގައުމުތަކުގެ ދަތުރުތައް، ހާއްސަކޮށް ސްޓޭޓް ވިޒިޓްސްއަކީ ޑިޕްލޮމެޓިކް ވަކި ޕްރޮޓޮކޯލެއް ހުންނަ ކަމެއް. ސްޓޭޓް ވިޒިޓެއްގަ ވިއްޔާ މި އޮންނަނީ ދެ ގައުމުގެ ފޮރިން މިނިސްޓްރީން މި ކަނޑައަޅަނީ އެއް ދުވަހެއް އެއް ގަޑިއެއްގަ ދެ ގައުމުން މި އިއުލާން ކުރަނީ ގަބޫލުކޮށްފަ އޮންނަ، އެގްރީވެފަ އޮންނަ ޓެކްސްޓެއް. މިވެނި ގައުމެއްގަ، މިވެނި ގައުމެއްގެ ވެރިޔަކު ސްޓޭޓް ވިޒިޓެއްގަ ދަތުރު ކުރަން ނިންމައިފިއޭ، މި ކަމުގަ އޮތީ، މި ދަތުރުގަ އޮތީ މިވެނި ކަމެކޭ ކިޔާފަ އޮންނަ ބަޔާނެއް. އެހެންވީމަ ސްޓޭޓް ވިޒިޓަކާ ގުޅޭ ގޮތުން އޮންނަ ޕްރޮސީޖަރ އެކަން އަޅުމެންނަށް އިއުލާން ކުރެވޭނެ. އެހެންވީމަ އިތުރު ތަފްސީލެއް ނެތް ދެވޭކަށް. ވަރަށް ބޮޑަށް ސޮރީ. އެ މައުލޫމާތު ނުދޭކަށް ނޫން އެކަން. ނެކްސްޓް. އަޅުގަނޑު އަޒާން ފިޔަ އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ދުނިޔޭގެ މަޝްރަހަށް އަންނަމުންދާ ބަދަލުތަކާ ގުޅިގެން، ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކުން ފާހަގަކުރާ މާލީ ދަތިތަކުން އަރައިގަތުމަށް ސަރުކާރުން އަޅުއްވަމުން ގެންދަނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ ހަރަދު ކުޑަކުރަން ވެގެން މިހާރު މި މިނިސްޓްރީތަކާ ކުންފުނިތަކުގެ މި ޚަރަދު ކުޑަކުރުން ފަށާފަވާ މަސައްކަތް އެންމެ ބޮޑު އެއްކަންތައް. އޭގެން އެންމެ ބޮޑު އިމްޕެކްޓެއް އަންނާނެ. ދެން އޭގެ އިތުރަށް ފިނޭންސް މިނިސްޓަރ އިއުލާން ކޮށްފި ކަންނޭ ދަތުރުތައް މަދުކުރުމާ، ދެން މިހެން ގޮސް ހުރި ބައެއް ހަރަދުތައް ކުޑަކުރުން. އަޅުގަނޑުމެން ތެރޭގަ ޑިސްކަސް ކުރެވޭ ބައިވަރު އެހެން ކަންތައްތައް ވެސް. އިނގޭތޯ ބޭރުގެ ބައެއް ގައުމުތަކުގަ މިސާލަކަށް މުވައްޒަފުން މަސައްކަތް ކުރާ ދުވަސްތައް މަދު އެބަ ކުރޭ. ގަޑި މަދު ކުރޭ. އެވެސް އަޅުގަނޑުމެން އެބަ ހިސާބު ޖަހަން ދެން މި ނޫނިޔާ މި ކަލްކިއުލޭޝަން އެބަ ހައްދަވާ. މި ރޭގަ ހުރީ ކޮބާތޯ ޕްރޯސް އެންޑް ކޮންސްއަކީ. މިސާލަކަށް ކޮންމެ ދުވަހެއްގެ 1 ގަޑިއިރު މަދުކުރި މިސާލަކަށް. ނޫނިޔާ އެއް ދުވަސް ބަންދުކުރި. އޭގަ ހުރި ފައިދާތޯ ގެއްލުންތޯ ޚަރަދު ވައިސް، އެފިޝަންސީ ވައިސް، ނަތީޖާ ވައިސް. ދެއްތޯ މިހިރަ ކަންކަން ބަލަން ޖެހޭ. So it's an ongoing process. އަޅުން ދެވަނަ ސުވާލަކީ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން މުވައްޒަފުންގެ އަދަދު މަދުކުރުމަށް ސަރުކާރުން ނިންމާފައިވާއިރު، ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމާ، ގައުމީ ތަރައްގީގަ ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް ސަރުކާރުން ރާވާފައިވާ ޕްލޭނަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އާދެ، ކުރީ ދުވަހު ދަންނަވާލިން މި ގާތްގަނޑަކަށް މި މިހާރު ސީދާ އަދަދު ނޭނގެ 250 ވަރަކަށް މިލިއަން ރުފިޔާގެ އެސްއެމްއީ ޑިޖިޓަލް ލޯން ފެސިލިޓީސް ދެއްތޯ؟ މި ކުދި އަދި އެންމެ ކުދި އަދި މެދުފަންތީގެ މީޑިއަމް، ސްމޯލް އަދި މައިކްރޯ ސައިޒްގެ މި ވިޔަފާރިތައް ކުރުމަށްޓަކާ މިދޭ ލޯނުތަކެއް ދިނުމުގެ މަސައްކަތް، އިތުރު ލޯނުތަކެއްގެ ވާހަކަ. މީގެ ބޭނުމަކީ ޒުވާނުންނަށް ޚާއްޞަކޮށް އަދި ޖުމްލަކޮށް ހަމަ ހުރިހާ ފަރާތްތަކަށް މި ޕްރައިވެޓް ސެކްޓަރ ތެރޭގަ މި މަސައްކަތް ކުރުމުގެ ޖާގަ ފުޅާކުރުން. އެހެން އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ އެކަހަލަ އިތުރު ކަންކަން ކުރިއަށްދާނެ، މި އެކި ކަހަލަ ވިޔަފާރިތަކުގެ ތެރެއަށް ވަނުމަށް. އަދި އޭގެ އިތުރަށް ހަމަ ސަރުކާރުގެ ނޫނިޔާ ސްޓޭޓް ލެވެލްގަ މިހިރަ އެކި ކަންކަމުގެ ތެރޭގަ ބަސް ބުނުމުގެ ފުރުސަތު އިތުރުކުރަން އަޅުގަނޑުގެ ސިޔާސަތު މިއޮތީ. ދެއްތޯ އޭގެ ތެރޭގަ މިސާލަކަށް މަޖިލީހުގަ ކުރިން އޮތްތާގަ ގާނޫނަށް ގެނެވޭ ބަދަލަކުން މި ޒުވާނުންނަށް ވަކި އިންސައްތައެއް އެމްޕީސުން ގޮތުގަ ވުމަށް ފުރުސަތު ދިނުން މިސާލަކަށް. ދެއްތޯ ހަމަ އެފަދައިން އަންހެން ބޭފުޅުންނަސް ވަކި އިންސައްތައެއް ކަނޑައެޅުން. މިކަހަލަ ކަންތައްތަކެއް މިހިރީ އަޅުގަނޑު ހުށައަޅާފަ ނޫނިޔާ އެކަމުގެ މަޝްވަރާ މިވަނީ ހުޅުވާލާފަ މިހާރު. އަޅުގަނޑު ބޭނުންވަނީ ޒުވާނުންނަށް މި ގައުމުގެ ކަންކަން ބައްޓަން ކުރުމުގަ ހުރިހާ ލެވެލްއެއްގަ ފުރުސަތު އިތުރުވެގެން ދިޔުން. އަންހެން ބޭފުޅުންނަށް ހުރިހާ ލެވެލްއެއްގަ މިފަދަ ފުރުސަތު އިތުރުވެގެން ދިޔުން. އިރާދަކުރެއްވިއްޔާ އެ މަގުން ކުރިއަށް ގެންދާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. އަޅުގަނޑު ހުވަދު މީޑިއާއިން އަޚްތަރު އިނގޭތޯ. މި އަޅުގަނޑު ސުވާލަކީ، މި ދުނިޔޭގެ މިހާރު ކުރަމުންދާ ހަނގުރާމައާ ގުޅިގެން ތެލުގެ އަގުތަކަށް ދިމާވި މައްސަލަތަކެއް އެބަ އޮތް ދެއްތޯ. އަދި އެކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވެސް ކުރައްވާ. އެހެންނަމަވެސް މި ވާގޮތަކީ އަތޮޅު ބައެއް ރަށްތަކުގަ ނޫން، ރާއްޖޭގެ އެހެނިހެން ރަށްތަކުގަ އެފްއެސްއެމްގެ އެ ޝެޑްތައް ބެހެއްޓި އެތަންތަނުން ޕެޓްރޯލް އަދި ޑީސަލް މި ވިއްކަމުން ދާއިރު، އެ ބައުޒަރުތައް ނުހުންނަ ރަށްތަކުގަ އާއްމު ފަރާތްތަކަށް ތެޔޮ ލިބުމުގެ ދަތިތަކެއް އެބަހުރޭ. އެހެންވީމަ ސަބަބު މި ވާގޮތަކީ އާއްމު ރައްޔިތުން ޕްރައިވެޓްކޮށް ހިންގާ ތަންތަނުން ވަރަށް ބޮޑު އަގުގަ، ހާއްސަކޮށް ލޯންޗް ފަހަރުތަކަށް ތެޔޮ ދެނީ އިނގޭތޯ. އޭގެ ސަބަބުން އެ ދަތުރުތަކުގެ އަގު ވަރަށް ބޮޑުތަން އަރައިގެން އެބަދޭ. މިސާލަކަށް، 3 މިނިޓު ދަތުރަކަށް، މާލެ އަންނަން ވެގެން ކުރާ ދަތުރަކަށް، 3 މިނިޓު ދަތުރަކަށް އެބަ ނަގާ 700 ރުފިޔާ ބޮލަކަށް ނުވަތަ ދަތުރަކަށް. އޭގެ ސަބަބުން ދެ މާލެ ގޮސް އަންނަ މީހާ އަތުން އެބަދޭ 1400 ރުފިޔާ ހަމައެކަނި 6 މިނިޓުގެ ދަތުރަކަށް އިނގޭތޯ. އަދި އަގުތައް ވެސް އުޅެނީ 38 ރުފިޔާ ލިޓަރެއް އެބޭފުޅުންނަށް ލިބޭ ކަހަލަ ގޮތަކަށް ނޫނީ 36 ރުފިޔާ ލިބޭ ވަރަށް ބޮޑު އަގު ދެއްތޯ އެ. އެހެންވީމަ އެއްވެސް ކަހަލަ ވިސްނުމެއް އެބައޮތްތޯ އެ ބައުޒަރުތަކެއް އެ ގެންގޮސްގެން އެ ސަރުކާރުން އެކަމަށް ހައްލެއް ގެނެސްދެވޭނެ ގޮތެއް އޮތްތޯ؟ ސަރުކާރުން ވިސްނަނީ ހަމަ ވީހާވެސް އަގުހެޔޮކޮށް އާއްމު ރައްޔިތުންނަށް މި ތެޔޮ ލިބޭނެ ގޮތްގެން ހަދަން. އެސްޓީއޯއިން މި އެއްކަމަކަށް އަޅުގަނޑުގެ ވައުދެއް ދެއްތޯ މި ކޮންމެ އަތޮޅެއްގަ މި އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ ފިއުލް ސްޓޭޝަންސް ގާއިމް ކުރުން. އެ މަސައްކަތް އެއޮތް ދަނީ ކުރިއަށް ދެއްތޯ. މިހާރު ބައެއް އަތޮޅުތަކުގަ އެވަނީ ގާއިމް ކުރެވިފަ. އަދި އިރާދަކުރެއްވިއްޔާ ބާކީ ހުރި ހުރިހާ އަތޮޅެއްގަސް އެޓްލީސްޓް އެއްރަށުގަ މި ގާއިމް ކުރަނީ. ބައެއް އަތޮޅުތަކުގަ މަސްވެރިކަމަށް ވިސްނައިގެން ހުންނާނެ އިތުރު ރަށްރަށްވެސް ހިމަނާފަ. ދެން އެހެން ކޮންމެ ރަށެއްގަ، ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯގެ ތެޔޮ ވިއްކޭނެ. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ފުޅާ ކުރެވެން ހުރި ގޮތްގެން އެސްޓީއޯގެ ކެޕޭސިޓީ، ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރު ކުރެވެން ޖެހޭ. ކުރެވިގެން އެސްޓީއޯއަކީ އަޅުގަނޑުމެންގެ މި މޭން، މި އެންމެ މައި ފަރާތަކީ މިކަމުގަ ތެލުގެ ސެކިއުރިޓީ ގާއިމް ކުރުމުގަ. ދެން ވަރަށް ތަފްސީލް ލެވެލްއެއްގަ މިކަމާ ގުޅޭ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ އެބަ ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިކަމުގެ ރަނގަޅު ހައްލެއް ގެނެސްދިނުން ހަމަ މަސްވެރިންނަށް ވެސް ޚާއްޞަކޮށް އަދި އެހެން ފަރާތްތަކަށް ވެސް ޖުމްލަކޮށް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ވެސް ތި ވިދާޅުވިހެން ކަނޑު ދަތުރުފަތުރު ކުރުމުގަ ވަރަށް އަގުބޮޑު ހަމަ ޕްރައިވެޓް ކުންފުނިތަކުން ކުރާ ދަތުރުތައް. އެއީ ފަރާތްތަކަށް ތެޔޮ ލިބޭ އަގުވީމަ. އެހެން އިތުރު ގޮތްތައް އެބަ ބަލަން. ދެން މި ހަފްތާގެ މި ކްރައިސިސް ކޮމިޓީ، މިނިސްޓީރިއަލް ކޮމިޓީގެ ޕްރެސް ކުރިން އޮންނަ ގޮތަށް ސަންޑޭގަ ނުބޭއްވި މިދިޔައީ. އެބޭފުޅުން ނިންމާފަ އޮތީ މި ހަފްތާގެ ބާކީ މިއޮތް ދުވަސްތަކުގެ ތެރެއިން ކޮންމެސް އެއްދުވަހެއްގަ ބުދަ ދުވަހެއް އަޅުގަނޑަށް ހީވަނީ ބާއްވަވާނެ. ބާއްވަވާ އިރުގަ އިރާދަކުރެއްވިއްޔާ މި މައުޟޫގެ އިތުރު ތަފްސީލް ބޭފުޅުން ދެއްވަވާނެ. އެ ވީކްލީ ޕްރެސް، މިނިސްޓީރިއަލް ވީކްލީ ޕްރެސް. އެހެން އިރާދަކުރެއްވި ގޮތަށް. އަޅުގަނޑު ވަގުތު ނެތުމާ އަޅުގަނޑު އިތުރު ސުވާލަކަށް ނުދަން. ޝުކުރިއްޔާ އިނގޭތޯ ރައީސް. އާދެ، 11 ޖެހި ދެން. އެހެންނަމަވެސް އަޅުގަނޑު އަދިވެސް ކުޑަކޮށް ކުރިއަށް ގެންދާނަން. އެއް ސުވާލެއްގަ އަޅުގަނޑަށް ވަރަށް ގިނަ އިރު ޖަވާބު ދޭން ދިޔައިމަ އެއްކޮށް އަޅުގަނޑު ހީވަނީ ރަނގަޅު ކަންނޭ އިތުރު ވަގުތުކޮޅެއް ދިނުން. އަޅުގަނޑު ޝަހުޒާން އަދަދު ނޫހުގެ ފަރާތުން. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައޮތް. ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ، މި އޮފީހުގަ މިދިޔަ އަހަރުގެ ކުރީކޮޅުގަ މަސައްކަތް ކުރި އަންހެން މުވައްޒަފަކު އެބަވޭ މަނިކުފާނަށް ވަރަށް ސީރިއަސް ތުހުމަތުތަކެއް ކޮށްފަ. އަޅުގަނޑުމެން ވާނެ ބައެއް ހެކިތަކާ އެކުގަ ޑޮކިއުމެންޓްރީއެއްގެ ސިފައިގަ ގެނެސް ވެސް ދީފަ. އެ ތުހުމަތުތަކުގެ ތެރޭގަ ހިމެނޭ މަނިކުފާނު ކައިވެނިން ބޭރުން އެ އަންހެން މީހާ އެކުގަ ގުޅުމެއް ބޭއްވި ކަމަށް. އަދި މަނިކުފާނު ހާއްސަ މި އޮފީހުގަ ހުންނަ ކެބިންގަ އެކަހެރިކޮށް އެތައް ފަހަރެއްގެ މަތިން ބައްދަލު ކުރި ކަމަށް ތުހުމަތު ކުރޭ. އޭގެ އިތުރުން މަނިކުފާނުގެ ޕީއޭ ހައްސާން މެދުވެރިކޮށް މި ތަފާތު އެކި މެސެޖުތައް އަންހެން މީހާ ފޯރު ކުރި ކަމަށާ އަދި ފައިސާ ދިން ކަމަށް އަންހެން މީހާ ތުހުމަތު ކުރޭ. ދެން މީގެ ތެރޭގަ ތުހުމަތުތަކުގެ ތެރޭގަ ހިމެނޭ އޭނާގެ އިއުތިރާފެއްވެސް. އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނުގެ ރަސްމީ ހައިސިއްޔަތުން އަދި އަމިއްލަ ހައިސިއްޔަތުން ބޭރުން އެ އަންހެން މީހާ ތުހުމަތު ކުރާ ބާވަތުގެ އެއްވެސް ކަމެއް ނުހިނގާ ކަމުގެ ޔަގީންކަން މި ވަގުތު ދެވިދާނެތޯ؟ އާދެ، ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް އިނގޭތޯ. ދެން އަދަދު ނޫހުން ތި ވިދާޅުވީ ތިބޭފުޅުން ހެއްދެވި ވީޑިއޯގެ ވާހަކަ. އެހެންވީމަ، މި ކަނޑައެޅިގެން ދޮގު ވާހަކަ ހިމެނޭ ގޮތަށް ތިބޭފުޅުން ވީޑިއޯއެއް ހެއްދެވި ހެއްދެވުމަށް ތި އިތުރަށް ވަޑައިގެންނެވި. މިފަދަ ދޮގު ވާހަކަ ދެއްކި ހުރިހާ ފަރާތްތަކާ ދެކޮޅަށް އަޅުގަނޑު ދައުވާ ކުރަން މި އެދެން ކަމާބެހޭ ހުރިހާ ފަރާތްތަކުގެ ކިބައިން. ދެން ތިބޭފުޅުންނަކީ ދޮންއަމާ ވީޑިއޯސް ހެއްދެވި ބޭފުޅުން ދެއްތޯ؟ ކީކޭތޯ؟ އެހެން އެކަހަލަ ވީޑިއޯއެއް ހެއްދެވިދާނެތޯ ތިބޭފުޅުން އަނެއްކާވެސް؟ އެހެން އަޅުގަނޑު ހައިރާނެއް ނުވޭ ތިހެން ވިދާޅުވީމަކަށް. އާދެ، މި އަޅުގަނޑު ސުވާލެއް ޖަވާބު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ރައީސް ތި ވިދާޅުވި އެއްޗަކާ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާފަ ކުރިއަށް ދާނީ. އަޅުގަނޑުމެން ގެނެސްދީފަ ވާނީ ބައެއް ހެކިތަކާ އެކުގަ، އަންހެނެއްގެ އިއުތިރާފާ އެކުގަ އޭނަގެ ތުހުމަތުތަކެއް. ދެން ރައީސް ތި ދޮގުކުރެއްވި އެކަން، އެހެން އަދި މިހާތަނަށް އެކަމުގެ ތަހުގީގެއް ނުހިނގާތީވެ، އޭގަ ދޮގު ތެދު ކަނޑައެޅުން އަޅުގަނޑަށް ކަންނޭނގެ ކޮން ބޭފުޅެއްކަމެއް ކަނޑައަޅާނީކީ. އަޅުގަނޑަށް ހީވަނީ ތަހުގީގެއް ހިނގާގެން ކަންނޭނގެ ތެދު ދޮގު ކަނޑައެޅޭނީ. ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ކޮށްލަން ބޭނުންވަނީ، އޭޕްރީލް 4ގަ ބޭއްވި ދެ އިންތިހާބުގެ ނަތީޖާ އިއުލާން ކުރަމުން ދިޔަ ވަގުތު، އިއުލާން ކުރި ފަހުން އެ ރޭ މަނިކުފާނު ކުރެއްވި ޕޯސްޓެއްގަ ވިދާޅުވި، ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް މި ކަންކަން އިސްލާހު ކުރައްވާނެ ކަމަށް. އިސްލާހު އެ ލަފްޒުގެ މާނަޔަކީ ގޯހުން ހިނގަމުން ދިޔަ ކަމެއް ރަނގަޅުކުރުން. އަޅުގަނޑަށް އޭގެން ބޮޑަށް މޭރުން ވީ މިދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ކަންކަން ހިނގަމުން ދިޔައީ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ނޫން ކަމަށް، ނުވަތަ ރައްޔިތުން އެދޭ ގޮތަށް ނޫން ކަމަށް، އެ ބަދަލުތައް ގެންނަވާނެ ކަމަށް. 2023ގަ މަނިކުފާނަށް ވެރިކަން ހަވާލު ކުރީ ވެސް ރައްޔިތުން ކަންތައްތަކެއް އެދި، އަދި ރައްޔިތުންގެ ވިންދު ވެސް ވަރަށް ރަނގަޅަށް ކިޔާދީ، އެ ކަންކަމުގެ މައްޗަށް އަމަލު ކުރައްވާނެ ކަމަށް މަނިކުފާނު ވައުދުވެ ވަޑައިގެންނެވީމަ. ކީއްވެގެންތޯ ފާއިތުވެގެން ދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް އެނގިވަޑައިގެން ހުންނަވާ ގަސްތުގަތޯ އެކަން ނުކުރެއްވީ؟ އަދި ކީއްވެގެންތޯ ރައްޔިތުން ގަބޫލު ކުރަންވީ ކުރިއަށް މިއޮތް 2 އަހަރާ ބައި ދުވަހުގެ ތެރޭގަ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް އަމަލު ކުރައްވާނެ ކަމަށް؟ ރައްޔިތުންނަށް އަޅުގަނޑު ވަރަށް ގާތުން މަސައްކަތް ކުރަނީ. އަޅުގަނޑަށްވުރެ ބޮޑަށް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރި އެއްވެސް ވެރިޔަކު އަޅުގަނޑު ހިޔެއް ނުވޭ ފަހުގެ ތާރީހެއްގަ ނަމަވެސް އަޅުގަނޑަށް ފެނިފައެއް ނެތް މަސައްކަތް ކުރި ތަނެއް. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މިއަދާ ހަމަޔަށް އައިއިރުގަސް ވަރަށް ބޮޑު އިސްކަމެއް މި ދިނީ ރައްޔިތުން އެދޭ އަމާޒަށް ކަންތައްތައް ކުރެވޭތޯ. އެހެން ނަމަވެސް، އިންތިހާބުގެ ނަތީޖާއިން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް، ވަރަށް ފުންކޮށް ވިސްނި. ހަމަ އެރޭވެސް ގަބޫލު ކުރެވުނު، ހަމަ ވަގުތުން ގަބޫލު ކުރެވުނު، މީގަ ޔަގީނުން ވެސް ހަމަ އަޅުގަނޑަށް ނޫނީ ސަރުކާރަށް ރަނގަޅު ނޫން ކަންތައްތަކެއް ކުރެވިފަ ހުރީމޭ މިހެން ވާނީ. އަދި އެ ދުވަހުން ފެށިގެން، އެރޭން ފެށިގެން އަޅުގަނޑު ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްފިން، ހަމަ ޖޮޓް ޑައުން ކޮށްގެން ހަމަ އެކި ކަންތައްތައް ބަލައިފިން، ރަނގަޅު ކުރެވިދާނެ ކުރަން ޖެހޭ ކަންތައްތައް ގޮތުގަ ހުރި ކަންކަން އެބަހުރި ކަމަށް. އެހެންވީމަ، އެ ކަންކަން ރަނގަޅު ކުރުމާގެ އަޅުގަނޑު ކުރިއަށް ދާނެ. އިރާދަކުރެއްވިއްޔާ ހަމަ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމުގެ ކަންކަން ރަނގަޅު ކުރުމުން ކުރިއަށް ގެންދާނެ. އެހެން އެއްގޮތަކަށް ވެސް އަޅުގަނޑު މި ނުދަންނަވަން މިވެނި ކަންތައްތަކެއް. އެކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޯސްކޮށް ނޫނިއްޔާ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކެއް ރައްޔިތުން އަޅުގަނޑު ގާތު ވިދާޅުވެއްޖެކަން ރަނގަޅު ކުރަން. އިރާދަކުރެއްވިއްޔާ އެކަން ރަނގަޅު ކުރުމާގެން ކުރިއަށް ދާނެ. ރައީސްގެ އިޒުނައާއެކު އަދި ހަމަ އެކަންތައް ފާހަގަކޮށްލަން. ހަމަ މި ސުވާލުގެ ތެރޭ. އާދެ، މައިކު ޖައްސާލައްވާ. ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރައީސް. މިހާރު ތި ވިދާޅުވި މަނިކުފާނަށް ބައެއް ކަންކަން ނޯޓް ކުރެއްވި ކަމަށް. މަނިކުފާނުގެ ޕޯސްޓުގަ ވިދާޅުވި ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ކަންތައްތަކެއް އިސްލާހު ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު މި އެދެނީ އެއީ ކޮން ބައެއްގެ ކޮންސަލްޓެންސީ މަނިކުފާނު ހޯއްދެވިންތޯ، ކޮން ބަޔަކާތޯ މަޝްވަރާ ކުރެއްވީ ތި ވިދާޅުވާ ކަންތައްތައް ނޯޓް ކުރެއްވުމަށް. މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މީގެ ކުރިން މިދިޔަ 10 މިނިސްޓަރުން ވަކިކުރިތަން. އެއީ މަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ކުރި ކަމެއްތޯ ނުވަތަ ކޮން ބަޔަކާ މަޝްވަރާ ކޮށްފަ ކޮން ބައެއްގެ ކޮންސަލްޓެންސީ ހޯދައިގެންތޯ މަނިކުފާނު އެކަން ކުރެއްވީ؟ ކިހިނެއްތޯ މަނިކުފާނު ދެނެގަތީ ރައްޔިތުންގެ ވިންދަކީ 10 މިނިސްޓަރުން ވަކިކުރުން ކަމަށް؟ ރައްޔިތުން، މުޅި ރާއްޖޭގެ ރައްޔިތުން ހޮވައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ކަން އަޅުގަނޑު ލާފުރީމަ ރައްޔިތުންގެ ވިންދާ އިހްސާސާ އެއްގޮތަށް ކަންކަން ކުރަންވާނެ ގޮތް އަޅުގަނޑަށް އެނގޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ. ވަރަށް ގިނަ ބޭފުޅުން އަދިވެސް އެބަ ތިއްބެވި. އެކަމަކު އެއްކޮށް ނިންމާލޭހާ ވަގުތެއް އަޅުގަނޑަކަށް ނުއެއް ނެތް. އިތުރު 5 މިނިޓް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އާދެ، ކުރިއަށް ގެންދަވާ. ކުރުކުރުކޮށް ޖަވާބު ސުވާލު ކުރައްވައިފިއްޔާ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ސްކުއީޒް ކޮށްލެވޭތޯ ބެލިދާނެ 5 މިނިޓަށް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު އަހަރީ ނޫހުން އާތިފާ. އަޅުގަނޑުގެ ސުވާލަކީ، ކޮލަމްބޯގަ ތާށިވެފައި ހުރި ޝިޕްމެންޓްތަކެއް ކުލިއާކޮށްފައި ކަމަށް ސަރުކާރުން ބުނެފަ ވީނަމަވެސް، އޭރުވެސް އެތާގައި ހުރި ކޮންޓެއިނާތަކެއް އަދިވެސް ރާއްޖެ ވަނީ ގެނެވޭ ގޮތް ނުވެފަ. މިކަމަށް އެދެވޭ ޖަވާބެއް ޝިޕިން އެޖެންޓުން ދެވިފައެއް ނުވޭ. ވުމާއެކު ރާއްޖެ ނުގެނެވި ހުރި ޝިޕްމެންޓްތައް ނުގެނެވި ލަސްވާ ސަބަބަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ތީގެ މައުލޫމާތު އަޅުގަނޑު ހޯދާލާނަން އިނގޭތޯ. މި އަޅުގަނޑަށް މި ފަހުން ލިބުނު މައުލޫމާތުގަ މިހާރު ޝިޕްމެންޓްތައް ކްލިއާ ކޮށްފަ ވަނީ. އެހެންނަމަވެސް ކްލިއާ ނުވާ ކަމަށްޏާ ހަމަ ޔަގީނުންވެސް ތި ހައްލު ކުރަން ޖެހޭނެ ކަމެއް ބަލާނަން އިނގޭތޯ. އާދެ. އަޅުގަނޑު ވަފާ ޕީއެސްއެމް ނިއުސް އިން އިނގޭތޯ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައިން. ސަރުކާރުގެ ހިންގުމަށް ރައީސް ގެނެވި ބަދަލާ އެކީގަ މިހާރު ސިޓީ މިނިސްޓްރީއެއް ނުއެއްނެ. ދެން ލާމަރުކަޒީ ނިޒާމަކީ މި ސަރުކާރުން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ ނިޒާމެއް ގޮތުގަ ރައީސް އެކި ފަހަރު ހަމަ ތަކުރާރު ކުރައްވާފަވޭ. އެހެންކަމަށް ވުމާއެކު މިހާރު ލާމަރުކަޒީ ނިޒާމު ހިންގުމުގެ ޒިންމާ ނަންގަވާނީ ކޮން ވުޒާރާއަކުންތޯ؟ ދެން އަނެއް މައްސަލައަކީ ރައީސް ވެސް ފާހަގަ ކުރައްވައިފި ރާއްޖޭގެ ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ ނަފްސާނީ ސިއްހަތުގެ މައްސަލަ މިހާރު މިއޮތީ އައިސް. ދެން ހޮސްޕިޓަލެއް ގެންނަވާނެކަން ރައީސް ތިވަނީ ވިދާޅުވެފަ. އެހެންނަމަވެސް އެއީ ވަރަށް ގިނަ މުއްދަތެއް ދެއްތޯ. އެހެން ނަމަވެސް މިހާރު މައްސަލަ އޮތް ހިސާބުން އަވަސް ހައްލެއް އެބަ ބޭނުންވޭ. މި ތެރޭގަ މި އެޑްމިޓް ކޮށްގެން ފަރުވާ ދޭން ބޭނުންފުޅުވާ ނުވަތަ އެ ލެވެލްގަ ތިބޭ ބޭފުޅުން ތިބުމާ އެކީގަ މި ވަގުތު މި ވަގުތަށް މިކަމުގަ ހައްލެއް ގެނައުމަށްޓަކާ ކޮބައިތޯ ކުރައްވާނެ ކަންތައްތަކަކީ؟ އަދި ހަމައެކީގަ އިންސާނީ އެހީ ވަސީލަތް ވެސް ވަރަށް ބޮޑަށް ފުޅާ ކުރަން ޖެހޭ ދާއިރާއެއް ކަމަށް ވަނީ. ކިހާވަރެއްގެ ސަމާލުކަމެއް މި ދާއިރާއަށް ދެއްވާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ލާމަރުކަޒީ ނިޒާމުގަ މި ޒިންމާވާ މިނިސްޓަރަކަށް މިހާރު އެލްޖީއޭގެ ރައީސްގެ މަގާމަށް، އެލްޖީއޭގެ އިންޗާޖަކަށް ނޫނިއްޔާ މި މަޖިލީހަށް ޒިންމާވާ، މަޖިލީހަށް ޖަވާބުދާރީވާން ޖެހޭ މިނިސްޓަރު ގޮތުގަ އަޅުގަނޑު ކަނޑައަޅާފަ މިވަނީ ފިނޭންސް މިނިސްޓަރ. އިނގޭތޯ؟ އެންމެ ސެންޓްރަލީ ހުރިހާ ކަމަކަށް މި ކޮމަންވާ މިނިސްޓަރަކީ ފިނޭންސް މިނިސްޓަރ ވީމަ. ދެން އެލްޖީއޭއަކީ ގާނޫނުގަ ކަނޑައަޅާފަ އޮންނަ ބޮޑީ ލާމަރުކަޒީ ނިޒާމް މި އެޑްމިނިސްޓަރ ކުރަން. އެހެންވީމަ، އެލްޖީއޭއިން، އެލްޖީއޭގެ ޒިންމާ އަދާ ކުރުމުން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ، އެލްޖީއޭގެ ޗެއާމަނެއް ގޮތުގަ ނޫނިއްޔާ މިނިސްޓަރެއް ގޮތުގަ ހުންނަވާނީ ފިނޭންސް މިނިސްޓަރ. ދެން މެންޓަލް ހެލްތް ދާއިރާއިން އާދެ، ތި ވިދާޅުވިހެން އަޅުމެން މިއަދު އިމާރާތް އަޅަން ފެށިޔަސް ހަމަ އީޒިލީ އަހަރެއްހާ ދުވަސް އެންމެ އަވަހަށް ވެސް ނަގާނެ އެތަން ނިންމަން. ދެއްތޯ؟ އެންމެ އަވަހަށް ވެސް. އެ ނިމެންދެކަށް ވެސް އަޅުމެންގެ ވިސްނުމަކީ މިހާރު ހުރި ފެސިލިޓީސްތަކުގަ އިތުރަށް ހިއުމަން ރިސޯސް ކެޕޭސިޓީ އިތުރު ކުރެވޭނެ ގޮތްތައް ބެލުން. މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް އަދި އެކި އެކި ރީޖަނަލް ހޮސްޕިޓަލްތަކާ ޓާޝަރީ ހޮސްޕިޓަލްތަކުގަ މި އެކި ކަހަލަ މި ތެރަޕީ ދޭނެ ފަރާތްތަކާ އަދި މި ހުރިހާ ފަރާތްތައް އިތުރު ކުރެވޭނެ ގޮތްތައް ބަލަން. ދެން ގައިމުވެސް ޚަރަދުގެ ގޮތުން ބަލާފިއްޔާ އާސަންދައިން މިހާރު ހުރިހާ ކަމެއް ކަވަރ އެބަ ކުރެވޭ. އަދި އޭގެ އިތުރަށްވެސް އަޅުގަނޑު މި ދެންނެވިހެން، ބަލާނީ ކުރިއަށް އޮތްތާގަ މި ހޮސްޕިޓަލް އެޅި ނިމެންދެކަށްވެސް އަޅުގަނޑުމެންގެ މިހިރަ ހުރިހާ ހޮސްޕިޓަލްތަކެއްގަ ވީހާވެސް ބޮޑަކަށް މި ހިދުމަތް ދެވޭނެ ގޮތް ވަރުގަދަ ކުރަން. އަދި މެންޓަލް ހެލްތް ލައިން ވެސް އިތުރަށް ވަރުގަދަ ކުރެވޭނެ ގޮތްތައް ބެލުން. އަދި އެ ލައިން ބެލެހެއްޓޭ ޕްރޮޓޮކޯލް ވެސް ވަރުގަދަ ކުރުން. އަދި އަންނަ ކޭސަސްތައް ބެލޭ ގޮތާ އެއާ ގުޅިގެން ކްރޮސް އެޖެންސީކޮށް މި ކުރަންޖެހޭ ކަންކަން ވެސް އިތުރަށް ކޯޑިނޭޓް ކުރުން. ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަ ޕޮޒިޓިވް އީޖާބީ ގޮތަކަށް ބަލާފިއްޔާ އެބަހުރި ރަނގަޅަށް ކުރެވޭނެ. އެންމެ ގޮތަށް ކުރިއަށް ގެންދާނަން. އަދި އެބަކަނެ 4 މިނިޓް. 3 މިނިޓް އަދި. ސޮރީ. އަޅުން ފަޒްލޫން އަސްލު ޓީވީ އިނގޭތޯ. މި އަޅުގަނޑުވެސް ހަމަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ މި ހެލްތް މިނިސްޓަރ އެބަވޭ ވިދާޅުވެފަ ދައުލަތުގެ މީޑިއާގެ ޕްރޮގްރާމެއްގަ މި ބޭސް ސްޓޮކް، މި ސްޓޮކަށް ބަލާގެން ޑޮކްޓަރުން ބޭސް ސިޓީ ލިޔެދެއްވަން ޖެހޭނެ ކަމަށް. މި އަޅުގަނޑު ސުވާލަކީ މީގެ ކުރީގަ ބޭސް ސިޓީ ލިޔަނީ ބޭހުގެ ސްޓޮކު ނުބަލާތޯއޭ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް ދެން ބައެއް ރައްޔިތުން ފާހަގަކުރާ ކަމެއް މި ސްޓޮކުގަ ނެތް ބައެއް ބޭސްތައް މި ލިޔެދިނީމަ ސިޓީގަ، ސިޓީ ހިފައިގެން އެބަ ދާންޖެހޭ އެއްތަނުން އަނެއް ތަނުން. ދެން މި ސަރުކާރުގެ ވަރަށް އިސް އަހައްމިޔަތެއް ދޭ ކަމެއް އެއީ ކޮލިޓީ ބޭސް ރާއްޖެ އެތެރެ ކުރެވޭނެ ގޮތް. އަދި ހަމަ އެއާއެކީގަ މި އާއްމުކޮށް ބޭނުންވާ ބޭސްތައް މި ރައީސް ވެސް މިވަނީ ކުންފުންޏެއް އުފައްދަވާފަ ދާދި ފަހުން އެ ކުންފުނި މެދުވެރިކޮށް ލިބޭނެ ގޮތް ހެދުން. މި ކޮބާތޯއޭ ކުރިއަށް އޮތްތާގަ އެކަން ކުރައްވާނެ ގޮތަކީ. ދެން މިއަދު ފެށިއްޖެ ވަރަށް މުހިއްމު ސަމިޓެއް މޯލްޑިވްސް 2.0، ރައީސްގެ ސިޔާސަތެއް ވަރަށް މުހިއްމު. މި ސަމިޓަށް މި އެކުގަ މޯލްޑިވްސް 2.0 ޑިޖިޓަލައިޒް ވެގެން ދިއުމަށް މި ލިބިންދާނެ ބާރުތަކަކީ ކޮބާތޯ، ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ވުމާ މިފަދަ އެކިއެކި ދާއިރާތައް މޯލްޑިވްސް 2.0ގެ ދަށުން ކުރިއަރައިގެން ދިއުމަށް މަނިކުފާނުގެ ސިޔާސަތުގެ ދަށުން ކޮބާތޯއޭ ކުރިއަށްދާނެ ކަންތައްތަކެއް. ޝުކުރިއްޔާ. އާދެ، މޯލްޑިވްސް 2.0 ވާހަކަ ދައްކަންޏާ ނުނިމޭނެ އެއްގަޑިއިރުން ވެސް އިނގޭތޯ. މި މޯލްޑިވްސް 2.0ގެ ސުވާލަށް ޖަވާބު ދީފަ އެކަމަށް ކުރިއަށް ދާނަން. ނޭޝަނަލް ހެލްތް ރިކޯޑް ސިސްޓަމެއް ޑިޖިޓަލައިޒް ކުރެވޭނެ. ދެން މިހެން ގޮސް ހަމަ މެންޓަލް ހެލްތް ދާއިރާއިން ކުރެވުނު ސުވާލަށް ޖަވާބުގަ ހަމަ މި ޑިޖިޓަލައިޒް ކުރެވި މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް ގޮތުގަ ނަމުގަ މި އަޅުގަނޑު ގާއިމު ކުރަން އުޅޭ ކްރޮސް ޑިސިޕްލިނަރީ ޑޭޓާ ބޭސް ވެގެން ދާނެ ވަރަށް ބޮޑަށް އެކަމުގަ ވެސް ކުރިއެރުން ލިބޭނެ ކަމަކަށް. އެހެންވީމަ މޯލްޑިވްސް 2.0އަކީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު މި މައިލްސްޓޯނަކަށް ވާނެ ރަނގަޅު ހިދުމަތް ދިނުމުގަ. ރިއަލް ޓައިމްކޮށް މި ބޭހުގެ ސްޓޮކް އިނގޭނެ ނިޒާމެއް ގާއިމްކުރުން. މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ، ޑޮކްޓަރުންނަށް އެމީހުންގެ ކޮމްޕިއުޓަރުން ކުރިމަތީ އިންނަ ސްކްރީނުން ފެންނާނެ މިކަން. މޯލްޑިވްސް 2.0ގެ ތެރެއިން ހާއްސަކޮށް މިކަން ވާނެ. މި ރިއަލް ޓައިމްކޮށް އިނގޭނެ ޖެނެރިކް މެޑިސިންތައް ހުރި ގޮތް، ހުރި ތަންތަން އެވެއިލެބިލިޓީ. އެގޮތަށް އިރާދަކުރެއްވިއްޔާ އެކަން ކުރޭތޯ މި ބަލަނީ. އަދި އެއްބޭފުޅަކު. 11 ގަޑި 13 މިހާރު. އަޅުގަނޑު 15 ނިންމާލަން ވެގެން. އަޅުގަނޑު މުސްލިމާ ދިވެހި ޗެނަލްގެ ފަރާތުން. ދެން އަޅުގަނޑުގެ ހަމަ ސުވާލުތަކަށް ޖަވާބު ވެސް ދެވިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ ދެންމެ ނޫސްވެރިޔަކު ކުރި ސުވާލާ ގުޅިގެން ސުވާލެއް ކޮށްލާނަމޭ. އެގޮތުން މި ކޮންމެ މީހެއްގެ އަބުރަކީ ވެސް ހުރުމަތްތެރިވެގެންވާ އެއްޗެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޚާއްޞަކޮށް ގައުމުގެ ވަލިއްޔުލްއަމްރުގެ ހަމަ އަބުރުފުޅުގެ ހުރުމަތްތެރިކަން ބޮޑު. ދެން ނަމަވެސް އިދިކޮޅުން ފެންނަނީ ވަރަށް ނާތަހުޒީބު އަމަލުތައް ހިނގަމުންދާތަން. މިފަދަ ނާތަހުޒީބު އަމަލުތައް ހުއްޓުމަށް ހަރުކަށި ފިޔަވަޅު އެޅުމަކީ ކޮންމެ މިހާރު މުހިއްމު ކަމަކަށް ވެއްޖެ. ދެން ސޯޝަލް މީޑިއާގަ ވަރަށް ބޮޑަށް ހުޅުވިފައި މިޒަމާނުގަ ބޮޑުވަމުން އަންނަ ކުދިންނަށް ދަސްވަމުންދަނީ ވަރަށް ގޯސް މަންޒަރުތަކެއް. މުޖްތަމަޢުގެ އިޖްތިމާޢީ ފޭރާން ހަގީގަތުގަވެސް ވީދިފަވާއިރުގަ ޖީލުތަކުގެ މުސްތަޤްބަލަށްޓަކާވެސް މިކަމަށް ފިޔަވަޅުތަކެއް އަޅަން ޖެހޭ ކަމަށް އެބަ ގަބޫލު ކުރެވޭ. މިކަންކަން ހުއްޓުމަށް ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރައްވަނީ؟ މިހެން މި ފާހަގަކުރީ ރައީސް ވެސް ވިދާޅުވެއްޖެ ބުލީ ހުއްޓުވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާ ކަމަށް. އަދި ގާނޫނެއްވެސް މިކަމަށް ކަނޑައެޅުމަށް ވަނީ ނިންމާފަ. އެހެންވީމަ ކިހާ ހިސާބެއްގަ މި ގާނޫނު އެކުލަވާލާ ނިންމާލެވިދާނެތޯއޭ؟ މިހެން މި ފާހަގަކުރީ ސޯޝަލް މީޑިއާގަ ފެންނަ މަންޒަރުތަކުން އަޅުގަނޑުމެން، އަޅުގަނޑު ޚާއްޞަކޮށް ގެޔަށް ދިޔައިމަ އަޅުގަނޑުގެ ވަރަށް ކުޑަކުޑަ ކުއްޖެއް ހުރޭ. އެ ދަރިފުޅު އެބަ ކިޔާ ކީއްވެގެންތޯއޭ އެ ފާޑެއްގެ އެއްޗެއް މަގުމަތީގަ ދަމަމުން އެ ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެތޯ އެ ސުވާލު އަޅުގަނޑާ އަމާޒުވާއިރުގަ އަޅުގަނޑުމެން ނޫސްވެރިންގެ ގޮތުގަ ތިބެ މިގޮތަށް ޖަވާބު ލިބި އަދި މިކަމަށް ރަނގަޅު ފިޔަވަޅުތަކެއް އެޅިގެން ދާތަން ފެންނަން ބޭނުންވާތީވެ. ޝުކުރިއްޔާ. ދެން ގާނޫނެއް ނޫން ހުރިހާ އެއްޗެއްގެ ހައްލަކީ. މި ގާނޫނު މަދެއް ނޫން ރާއްޖޭގަ. ސެލްފް ރެސްޕޮންސިބިލިޓީސް ވަރަށް ބޮޑު އަސްލު ހަގީގަތުގަ. ދެން ސެލްފް ރެސްޕޮންސިބިލިޓީއަށް ބަލާއިރުގަ މުސްލިމަކަށްވީތީ ރެސްޕޮންސިބިލިޓީސް ކުޑައެއް ނޫން. އެހެން ވަރަށް ބައިވަރު ވާހަކަ ކުރުކޮށްލާ މި ދެންނެވީ އިނގޭތަ؟ މުއައްސަސާތަކުން ކުރަން ހުރި ކަންކަން ވެސް އެބަހުރި. ގާނޫނުތަކު ތެރެއިން ދަށުން އުފެދިފަ ހުރި މުއައްސަސާތައް ވެސް އެބަހުރި. ދެން އެހެންވީމަ މީގަ މިއޮތީ އެންމެންގެ ރެސްޕޮންސިބިލިޓީ އެންމެން އަދާކުރުން ހަގީގަތުގަ. ދެން އަޅުގަނޑު އިއުލާން ކުރިން ދެއްތޯ މި ގައުމީ އިޙްތިރާމް އަދާކުރުމުގެ ޕްރޮގްރާމެއްގެ ވާހަކަ. އެ މަސައްކަތް އެބަ އިދާރީ ލެވެލްގަ ވަރަށް ބާރަށް އެބަ ހިނގާ. ދެން މިކަމަކީ ހަމަ އަޅުގަނޑު އެދެން ނޫސްވެރިން ކިބައިން، ނޫސްވެރިންނާ ސިޔާސީ ޕާޓީތަކާ ހަމަ އެކްރޮސް ދަ ބޯޑް ހުރިހާ އެންމެން، އެންޖީއޯތައް ހުރިހާ އެންމެން ބައިވެރިވެގެން ހިނގާށޭ މި ޕްރޮގްރާމް ވަރަށް ސަކްސެސްފުލް އެއްޗަކަށް ހަދަން. އެންމެންގެސް ޕްރޮގްރާމަކަށް ހަދަން. އެ ޕްރޮގްރާމުން ނުކުންނަ ނަތީޖާއަކަށް ވާން ހިނގާށޭ އަޅުމެން ކޮންމެ މީހަކީ ވެސް އަޅުމެންގެ އަމިއްލަ ނަފްސަށް ވެސް އިޙްތިރާމް ކޮށްފަ ކައިރީގަ ހުރި އަޅުމެންގެ އަޚާޔާ ވެސް އުޚްތާ ވެސް އިޙްތިރާމް އަދާކުރާ މީހަކަށް ހަދަމާ މި މުޖުތަމަޢު. ކުޑަކުޑަ މުޖުތަމަޢެއް މީ. 5 ލައްކަ މީހުން. ވަރަށް ކުޑަ އާބާދީއެއް ދެއްތޯ. އެއް ދީނަކުން، އެއް ދީނަކަށް ނިސްބަތްވާ، އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް އޮރިޖިނެއް، އެއް ބައެއްވަންތަ، އެއްބައިވަންތަ ބައެއް. ކީއްވެ މިކަން ނުވާންވީ؟ އިރާދަކުރެއްވިއްޔާ އެކަން ކުރެވޭނެ. އާދެ، ނިންމާލުމުގެ ކުރިން ހަމަ ދެފަރާތް ވަރަށް ބޮޑަށް މާފަށް އިނގޭތޯ. އެކަމު ހަމަ އަޅުގަނޑުގެ ޝެޑިއުލް އެއްގޮތަށް ހަމަ ނިންމާލަން އެބަ ޖެހޭ. މި ޕްރެސް ފްރީޑަމް ޑޭ އަންނައިރުގަ މި އެންމެ ފަހު ޕްރެސްއަށް ކަންނޭނގެ ވާނެ. މި އަންނަ ވީކްގަ އަޅުގަނޑު ހިޔެއްނުވޭ ރާއްޖޭގަ އެވަގުތު ހުންނާނެހެނެއް މިހާރު އެއްގޮތުން. އެހެންވީމަ ހުރިހާ މީޑިއާތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އެދެނީ ހަމަ ކުރިން އޮތްތަނުގަ ހަމަ މިއަށްވުރެސް ގާތްކޮށް އަޅުމެން މަސައްކަތްކޮށް ރައްޔިތުންނަށް ވީހާ ސާމަކޮށް ބޮޑު ގޮތެއްގަ ކަންކަން އޮޅުންފިލާ ދެވޭނެ ގޮތް ވެގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.